อนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วพารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมธรรมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณๆ ได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมธรรมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณๆ ได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โขงอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สา กราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คง เป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ อดีตจะหมดจด อนาคตจะสดใส ต้องแก้ไขที่ปัจจุบัน สว่างตาด้วยแสงไฟ สว่างใจด้วยแสงธรรม ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะตี้ปึ้ง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคนดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ลูกตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ตื่นจื้นขึ้นมา หมุนคื่นมาฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านฮับผิดชอบโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกับป้อออกศรัทธาตังหลาย ตั้งแต่เวลาตี 3 เป๋นต้นไปจ๋นเถิง 5 โมงเนาะ ศรัทธาญาติโยมตังหลาย ก็ค้นคว้าเซาะหาทำก๋านบ้าน เอามรดกธรรมมาเตสนาพ่อง เอาธรรมบรรยาย ขยายความ แล้วก็เอาตังชาดกนิทานเนาะ มาอู้มาจ๋า ศรัทธาญาติโยมตังหลาย บางต้านบางคนนั้นก็ยังหลับใหลอยู่ในห้วงแห่งความนิทรา ก่ำลังฝันอาหารต๋านะ ช่วงเมื่ออี้เนาะ 3 โมง 4 โมงนี่นะ หลับดี บางต้านบางคนตื่นมา มันตึงนอนบ่หลับนะ ก็มาฟัง ไหลหมุนคืนมา มาฟังรายก๋านตุ๊ลุงนะ สัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง มาอู้มาจ๋ากับป้อออกศรัทธากั๋นต่อไป วันนี้ก็มาตกมาแตนเปิ้น ก็น้อมนำเอามรดกธรรมเนาะ มาเตสน์ปื้นเมือง แล้วก็ต่อท้ายโดยธรรมบรรยายนะ มีสองถ้าเลิ่นเนาะ ถ้าว่าไปก็มีตึงสาธโว แล้วก็มีตึง ณ โอกาสบัดนี้เนาะ มาเล่าสู่จู้กั๋นฟัง ก่อนอื่นตี้จะได้เอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ เนาะ ตี้เปิ้นปิ๋นบุญหูเนาะ นำรายก๋านสู่โสตประสาทเฮาตี้เถิงบ้านเถิงจอง ตุ๊ลุงจะนำไหว้พระกั๋นเนาะ กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อะภิปูชะยามะ อิมินา สักกาเรนะ ธัมมัง อะภิปูชะยามะ อิมินา สักกาเรนะ สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว ตังพระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษา วัดวาอารามตังโข่งแก้วตังสาม ตลอดเถิงครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า ประพฤติวัตรปฏิบัติธรรมอยู่ตังวัดตังวา มีสง่าราศีถ่ายทอดนำธรรมกำสอนหื้อป้อออกแม่ออกศรัทธาเนาะ ปิ๊นเน่อนาบุญเปิ้นมาไหว้สาสักการะปู๋จากราบไหว้นะ ป้อออกศรัทธา ป้อหลวงแม่หลวงเขาก็ขอหื้อมีสุขภาพพลานามัย ร่างกายสมบูรณ์แข็งแรง อยู่ดีมีสุข อายุหมั้นขวัญยืนเน่อ ขอปิ๊นก๋ำลังใจ๋กับอี่ป้ออี่แม่ตี้เดินเหินไปไหนตังใดบ่ได้ ติดตั๋งติดเตง ก็เอาวิทยุปิ๊นกู้ปิ๊นกีมไปเน่อลุงเน่อ ฟังน้ำฟังธรรมไป มันจะมีตลอดวันตึงภาคบันเทิงนะ ฟังไปตุ๊นนึ่งจบก็ตุ๊นนึ่งขึ้นมาเอี้ยก่ะนะ ฟังกั๋นไปสดพ่อง แห้งพ่องนะ ก็คือหมายความว่าสดก็เอี้ย อย่างตุ๊ลุงมาเนี่ย มาโตปิ๊นๆ บ่ใจ้เทปนี่นะเนาะ ก็เวลาว่าตุ๊นนั้นเปิ้นบ่ได้มา เปิ้นเอาเทปใส่ก็ มันก็ตึงดีฟังเหมือนกั๋นหมดอะ ศรัทธา ในน้ำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า มีนักหลาย 84,000 พระธรรมขันธ์ แต่ละตุ๊น แต่ละตุ๊นก็แถ แตกต่างกันไปตามภูมิปัญญาของแต่ละตนเนอะ ศรัทธาญาติโยมตังหลาย อย่างตุ๊ลุงนี่ก็ ถ้าว่าไปก็ เอา เป๋นธรรมดา ธรรมดา อู้จ๋าปราศรัย หื้องอมหื้อเหงากั๋นเนี่ยนะ อู้จ๋ากั๋นเสมือนสันปี้น้องญาติเดียวกั๋นนะ ก่อนอื่นตุ๊ลุงจะได้ประกาศข่าวสารงานบุญ สุมาเด้อ จะได้ประกาศตางวิทยุสถานีเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะช่วงเวลาตั้งแต่ตี 3 ถึง 5 โมง ดังต่อไปนี้เน้อ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหิน ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์เน้อ โดยเมตตาบารมีธรรม อาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ องคหลวงในเมือง ก็เปิ้นลิงก์สัญญาณตั้งแต่ปิ้นเพลงมาแล้วนะ ก็ฟังกั๋นคืนนี้ไปไก๋เน้อ คืนเก๊าคืนเหง้าแต๊ๆ ข้ามแผวหลายดอยนะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์เน้อ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงปอท่านพระครูสุจิตานุรักษ์ หลวงปอใหญ่เจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปีเจริญ โชติธัมโม และก็ท่านพระอาจารย์อมรเทพ อุปสันโต ตุ๊ปีโจ้ อันนี้ก็ตังเมืองฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นไปชัดเจนดี ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง น้ำบ่อหลวงปู้นเน้อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ นะ แล้วก็ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโขงเป๊า อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์เน้อ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปี วรมานิต ท่านพระอาจารย์ชวลิต ชัยวังโส โซนใต้สายใต้ก็ฟังกั๋นไปเน้อ ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุพาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงปอท่านพระครูมงคลวิสิทธิ์ หลวงปอใหญ่เน้อ เจ้าคณะอำเภอแม่แจ่ม ขอบคุณท่านพระปลัดอุทัย ตึงสองอุทัยด้วยเน้อนะ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน้อ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่เน้อ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์นะ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปางนะ และขอบคุณสถานีวิทยุน่านฟ้าเรดิโอ FM 100.25 เมกะเฮิรตซ์ คุณลุงนิรันดร์ ปันดอนตองเนี่ย อันนี้เป๋นเจ้าของคืนบุญนะ คืนบุญแต่ละคืนนะ ตี้เปิ้นลิงก์สัญญาณหื้อศรัทธาได้ยินได้ฟังกั๋นตึงจองตึงบ้านเน้อลุงเน้อ กั๋นมีเปิ้นหมู่นี้ก็เฮาบ่ได้ฟังอ่ะ ตุ๊ลุงอู้ตี้ห้องสี่เหลี่ยมนี่ก็มาตึงพดผิวปานใดอ่ะนะ หลังจากตี้ตุ๊ลุงเปิดรายการมาเนาะ ก็ลิงก์สัญญาณเชื่อมไปตี้วัดปากตางเจริญ ปากตางเจริญนี่เป๋นหัวจ่าย จ่ายไปตี้เปิ้นฮับสัญญาณเนี่ย ศรัทธาเนาะ อันนั้นก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย วันนี้มาปะมาปบกั๋นก็ตรงกับวันตี้ 1 แล้วเน้อ กุมภาเสี้ยงไปตะวาแล้วลุงเอ้ย ตะวานี่เป๋นวันตี้ 28 กุมภา วันนี้เป๋นวันตี้ 1 นะ มีนาเน้อ มีนาคม 2566 เข้ามานี่แล้ว เดือนมีนานี่ก็เป๋นเดือนแห่งก๋านประเวณี ถาดก้า จะหลอง ปอยหลง ปอยลาม ปอยล่อ มีนี่สะปะเนาะ งานก็ถี่นะศรัทธา กลุ่มไผกลุ่มมันไป ใก้ตี้ไหนก็ไปตี้หั้นเน่อลุงเน่อ ข่าวสารงานบุญตี้ตุ๊ลุงประกาศไปนะ ก็มีนักมีหลาย แต่ว่าตุ๊ลุงจะได้ไปกู้ตี้นะ ตุ๊ลุงยังได้อยู่ได้ย่างก็บ่ใจ้ประกาศหื้อครูบาอาจ๋ารย์บ่ได้ ตี้ไปก็มีน้อยนักแหละนะ อันนั้นก็ศรัทธาญาติโยมได้ฟังกั๋นไป หื้อศรัทธาญาติโยมได้หายง่อมหายเหงาวันนี้นี่ ศรัทธาญาติโยมมากั๋นก็วันตี้ 1 มีนา ต๋ามปกติแล้วก็จะเป๋นรายก๋านของท่านพระครูสังฆรักษ์ธนอัตรรัตนสิรินะ เจ้าอาวาสวัดหริการาม เปิ้นอยู่ตี้ปุ้นวัดหริการาม แล้วก็เพราะว่าวันนี้เปิ้นบ่ได้มาออกรายก๋าน ศาสนกิจเปิ้นมีหลาย เจ้าอาวาสนี่ศรัทธาญาติโยมบ่ได้อยู่ได้ย่างนะ แล้วมีตั๋วตกตั๋วแตนซ้ำฮ้าย มีพระใบละกา มีท่านรองอี้นะ โอ้ ตังใดก็ดีไปเนี่ย ประชุมสุมพร้อมกั๋น ยิ่งเปิ้นมียศต๋ำแหน่งซ้ำฮ้ายนะ ศรัทธา ตึงได้ย่างนะ งานกิจนิมนต์กั๋นนี่ งานตังมงคล อวมงคลก็ได้ไปเอ๊ะกะนะ แต่ตุ๊ลุงก็เลยได้รับฉันทานุญาตจากอาจารย์พระครูอภิวัฒนวิกรม เปิ้นเป๋น ผอ.คืนสีขาว ก็ได้ส่งไลน์มาหื้อตุ๊ลุงตกแตนกั๋นไปก่อนเอ๊ะกะ เพราะว่าบ่หื้อศรัทธาได้ง่อมได้เหงา ตั้งแต่ตี 3 ถึง 5 โมง 5 โมงก็ท่านพระครูก็จะเข้าไป เข้ารายก๋านนี่นะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ลุกมาต๋ามหน้าตี้ก็ออกรายก๋านไป หื้อศรัทธาได้ยิน ได้ยินก็ต๋ามเด้อเนาะ ได้ยินพดไปแล้วนี่ ไผอู้ก็ต๋ามก็ฟังไปอะเนาะ ก็เปิ้นสอบเปิ้นก็ปิดเฮอะกะ เนาะ มันก็เป๋นประชาธิปไตยนะ ศรัทธาญาติโยมตังหลาย มาปะกั๋นวันนี้นี่ ศรัทธาญาติโยมตังหลาย ก็แต่ว่าก็ได้รับสายทานน้ำใจ๋ปี้น้องศรัทธาจากวัด บ้านแม่กุ้งน้อย เอ๊ะ วันนี้เปิ้นจะฟังก็ฮับ ว่านี่ เพราะว่าแลงนี่มันลำจะได้ฟังเน่อตุ๊ลุงเอ๊ะนะ ฟังปุ้นแดนดินถิ่นล้านนา วันนี้ตุ๊ลุงไหลผ่อแดนดินก็ดักแซบนะ ไหลผ่อเน่อ 104 ได้อยู่ก้า ตังแม่กุ้งบก แม่กุ้งน้อยนะ แม่กุ้งน้อยสันป่าตองนี่ แต่ว่านี่เปิ้นมาทำบุญหมายมีป้อมงคล แก้วเขียว แม่เพ็ญศรี วงดีนะ บ้านแม่กุ้งน้อย สันป่าตอง รวมทำบุญหนึ่งซอง ปิ้นเจ้าภาพกัณฑ์เตศน์กัณฑ์ธรรม นางสมนึก ชมภู บ้านแม่กุ้งน้อย ก็สันป่าตองหนึ่งซอง แม่นางเข็มทอง สืบแก้ว ก็บ้านแม่กุ้งน้อยเหมือนกั๋นเน่อ สันป่าตอง ปิ้นเจ้าภาพ แล้วก็ป้อมงคล แม่เพ็ญศรีนี่เปิ้นก็ฮอม ก้าน้ำก้าไฟวัดแถม 200 บาทเน่อ ขอขอบคุณตุ๊ลุงก็น้อมนำเอาพระธรรมเตสนามาเนาะ วันนี้ปิ้นมรดกธรรมเปิ้นก็โตยไปหน่อย แต่บ่เหมือนเปิ้นนะ เตสน์น้ำเตสน์ธรรมนี่มันหมดเหมือนเปิ้นอะ บ่เหมือนกับธนอาจเปิ้นเน่อ ก็จะว่าไปต๋ามภูมิปัญญาตุ๊ลุงเนี่ยนะ ซึ่งมันปิ้นเจ้าภาพกั๋นแล้ว เจ้าภาพตึงหลวงตึงหลาย เอ้อ จบธรรมนี่แหละ ตุ๊ลุงก็จะต่อธรรมบรรยายเรื่องความกตัญญูต่อบิดรมารดากั๋นต่อไป เอา ต่อไปก็ฟังน้ำฟังธรรมกั๋นเน่อ ขอจารย์ราธนาธรรมกำ นิพพานัง เยนะกาลัง รัมมัง เยนะกาสายัง ปัณฑิโต ตัง โน มะกัง อุทิสสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ ฟังไปหลับไปนะโลงเน่อ เป๋นธรรมกล่อมหลับนะ ก็ธรรมตานหา ทำบุญตานหาญาติพี่น้องตี้เปิ้นล่วงลับดับขันธ์ไปเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมัง ธัมมะเตสะนัง สัทธาสะวัตติยัง วิหะรันโต อะรัมภะกะเทสิ สาธะโว ดูราสัปปุริสะตังหลายตังญิงจายหนุ่มเฒ่า อันปากั๋นเข้ามาสู่สถาน เปื้อกระตำบุญตานหยาดน้ำอุทิศพร่ำไปหายังผู้มรณาม้วยมอด ขอหื้อบุญนี้ไปรอดเลววาย ดังเฮาจักไขบอกเล่าต๋ามดังนักปราชญ์เจ้าหากเตสนา บัดนี้แลนาศรัทธา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นเก๊าติโลกาจารย์ พุ่งสำราญยังจอดอยู่ในยอดอารามนะ อันน่าเลื่องงามบ่ผ่อน อยู่นอกบ่อนเมืองสาวัตถี พระมุนีต๋นผ่านแผ้ว ก็ผารภแล้วยังพราหมณ์อันมาถามหื้อเป๋นเหตุ พระจึงเตสนา ยังคาถาอันนี้ว่า ยังกิญจารัมมณัง ทัตวา จาตนามัจฉรี ดังนี้ กิระ ดังได้ยินมา ยังมีพราหมณาผู้นึ่งไซร้อยู่นอกเมืองใหญ่สาวัตถี พระมุนีต๋นใต้ปุรีเมืองใหญ่กว้าง มีจื้ออ้างว่าจานุโสนี เข้าของมีนักโสด 80 โกฏิเป๋นหมาย มีใจ๋ผายแผ่กว้าง โฮมก่อสร้างตังตาน คือหื้อภิกขาหารใส่บาตรแก่เจ้า ศีลสะอาดบุญมาก ตานแก่คนยากเข็ญใจ๋ คนยากไร้อนาถาญาติกา ป้อแม่ตังเฒ่าแก่สหาย ตังมิตรแก้วแก่สหาย อันจุติต๋ายไปนาลาคาบกว่าเป๋นผี อันเศรษฐีผู้ใหญ่มีใจ๋ใฝ่คะนิงหา ยังหมู่วงศาปี้น้อง อันต๋ายจากห้องเมืองคนก็มีหั้นแลนา เอตัมปะนะ รัตติง ยังมีในคืนนึ่งไซร้ พราหมณ์ผู้ใหญ่บุญนานอนไสยยามมาม้อยในปราสาทซอยสายสี ยามระวายตรีค่อนรุ่ง ต้านพราหมณ์ก็มากึ๊ดขุงไปมา คะนิงหาผาบแผ่ยังป้อแม่ญาติกา อันมรณาต๋ายจากลาละพรากเป๋นผีผ้าป้องก็ได้กระตำดีไว้ก่อนเตี้ยง บ่ห่อนถอยจากกั๋นพรากหน้าต๋ายไป ย่อมจักได้ไปเกิดจั๊นฟ้าเลิศไปบน ป้องกระตำต๋นบ่ดีเป๋นมิจฉาทิฏฐิ ใจ๋หยาบมักกระตำบาปเหลือหลาย กั๋นว่าเขาต๋ายมวยม้าง บาปอันเขาได้สร้าง ก็จักส่งยู้หื้อได้เมือสู่อบาย จักมีอันใด นามาจ้วยกำหื้อได้ล่วงล้ำตางผานเฮา หื้อตันไปหายังสรรพสัตตาน้อยใหญ่ จักรอดไขว่สันใด หื้อตานไปหลายหลาก หรือบุญนั้นหากสูญหาย ตานหาคนต๋ายนั้นไซร้ เขาจักได้หรือจา พราหมณ์สังกาในใจ๋ กั๋นอาทิตย์ใสแจ้งส่องไปต๋ามจ่องโลกา ต้านพราหมณ์ก็มาจ๋าบอกกล่าว ไขขันข่าวปันหมาย หื้อคนญิงจายขาใจ๊หาดอกไม้ดวงบาน พร้อมตังภิกขาหารข้าวน้ำวัตถุพร่ำปัจจัย แล แล้วปากั๋นไปมวลหมู่เข้าไปสู่วิหาร ตี้พระทรงญาณยั้งจอด ก็ไหว้พระยอดสามตี้ แล้วก็ถามพระมุนีต๋นยอดสร้อย โดยกำจื้นจ้อยปิยาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ข้านี้เล่าสังกาว่า สัพเพ สัตตา มวลหมู่อันต๋ายไปสู่โลกหน้า จุมปู่ป้าวงศา กระตำบุญไปหาผู้ม้วยมอด บุญจักรอดสันใดฤๅต้านไปนั้นเล่านา ได้สูญเปล่าดอมดาย ขอพระบุญผายบุญนั้นหายกว่าจ้อย ขอพระยอดสร้อยบุญนา เตสนากล่าวแก้หื้อหายแก่สังกาสงสัยแด่เต๊อะ อะถะ โข ภะคะวา เตสัง วะจะนัง สุตวา ในกาละนั้นไส้ พระตี้ไหว้ต๋นงามก๋านว่า พราหมณ์ผู้เฒ่า มาต้านเหล่าปุจฉา พระสัตถาต๋นผ่านแผ้ว ก็จึงไขคะอุบแก้วเตสนา กล่าวเป๋นคาถาว่า อะทาสิ เม อะกาสิ เม ญาติมิตตา สะขา จะ เม เปตานัง ทักขิณัง ทัจจะ ปุพเพ กะตะมะนุสสะรัง ดังนี้ ดูราต้านพราหมณ์ผู้ใหญ่ ผู้มีใจ๋ใฝ่คะนิงหา ยังญาติกาปี้น้องอันต๋ายจากห้องเมืองคน บุญกุศลหลายแหล่ อันป้อแม่ญาติกา ตานไปหาผู้ต๋าย จักผันผายไปรอด ผู้ม้วยมอดมรณา จักต้องกติกาสามสิ่ง จึงอุดมยิ่งกุศล คือว่าตานหื้อต๋นหน่อเนา ภิกขุเจ้าผู้มีเปียร ตะกับตังสามเณรใหญ่น้อย ศีลจ่องห้อยบ่หนี ตานแล้วยินดีหลายแหล่ อุทิศแผ่ไปหาผู้ต๋าย บุญตังหลายก็จักได้ไปรอดไปจุจอดผันผาย กันว่าผู้ต๋ายฮู้แล้วใจ๋ผ่องแผ้วโมทนา บุญนั้นก็บ่ไกลกล้าหลีกลี้หายไปตี้ตางใด เตียงจักไปโยกย้ายออกจากค่ายตี้ผานปารมีญาณล้ำเลิศ ก็จักได้ไปเกิดจั๊นฟ้า บุญแก่กล้านำไป ก็จักได้ไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์นั้นแลนา สัพเพ เปตา อันว่าเปรตนานามวลหมู่ ยามเมื่อเขาอยู่เมืองคนนา กันกระตำต๋นบ่ดี กายกรรมมีบ่ชอบ วจีกรรมด่าตอบล่วงร้าย มโนกรรมร้ายใจ๋หยาบ บ่สุภาพต๋ามธรรมนา บ่มีศีลจ๋ำกับต๋น บุญกุศลน้อยใหญ่ บ่ห่อนได้กระตำ เตียวตางดำจะจา ย ก็จักได้ไปสู่เสวยกรรมอยู่ต๋ามมี กันว่ากรรมนี้เว้นขาด บุญกุศลจึงจักมาปะต่อต๋ามไป จักนำคืนสู่ยังตี้อยู่สถาน ได้สำราญจื้นจ้อย บ่ต่ำก้อยเครื่องกีของ ได้มีมวลหมู่อันมีอยู่โลกา คนมรณากล้าพรากก็บ่อาจจักลากตวยไป เว้นแต่โมทนาไมยหยาดน้ำ กันว่าเขา มีบุญมากล้ำเหลือหลาย ก็จักได้ผันผายไปเกิดจั๊นฟ้าเลิศปายบนนะ หรือว่าเอาตนไปสู่ยังตี้อยู่เนรปานนั้นแลนา อายัญจะโข ทักขิณา สังคัมหิ อายัญจะโข ทักขิณา ทินนัง สังคัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะ สัตถานะ โส อุปะกัปปะติ ดูราพราหมณา ผู้ใหญ่ผู้มีใจ๋ใฝ่คุณนา ยังวงศาป้อแม่มิตรแก้วแก่สหายคำ อันอนิจจกรรมละพราก ใค่หื้อเขาได้ป๊นจากตี้ผาน จุ่งมีใจ๋บานเลื่อมใส ตกแต่งยังจตุปัจจัยตังสี่ แป๋งใจ๋คลี่เจยบานนา มีอาหารข้าวน้ำวัตถุพร่ำนานา แล้วนำมาถวายแก่ภิกขุตังหลายน้อยใหญ่ ตามใจ๋ใฝ่ศรัทธาแล้ว อุทิศบุญไปหาผู้ตาย กันว่าผู้กาก็เป๋นกุณตังหลายมากกว้าง บ่อาจอ้างจะไขบุญ บ่มีสิ่งใดเปียบได้แลนา เมื่อนั้นพราหมณาผู้เฒ่าฟังพระเจ้าไขจาก็แก้ไขปัญหาหลายแล้ว ก็หายแก่สังกา มีใจ๋โสมนัสสะจมจื้นปีติตื่นเจยบาน ก็นมัสการก้มเกล้าลาพระพุทธเจ้า คืนสู่ยังตี้อยู่แห่งตน ก็มีวันนั้นแลนา เตสะนาปะริโยสะเน นิฏฐิตัง กิริยาสังวัณณนาวิเศษจา ห้องเหตุทำอานิสงส์ทำบุญไปหื้อแก่ผู้เสียชีวิตตาย ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็เตศน์ธรรมกล่อมไป จบไปเป๋นตี้เรียบร้อย ก็เป๋นธรรมตุ๊อุ๊ยเน่อ หลวงป้อบุญปัน ปุญญธัมโม วัดแม่โป่งดอยสะเก็ด มอบหมายถวายมาเมินแล้วเนาะ ศรัทธาญาติโยมก็ได้ฟังกั๋นไปนะ มรดกธรรมต๋ามปกตินี่ก็เจ้าของรายก๋านเปิ้นเตศน์หมดนะ เปิ้นเตศน์แล้วเปิ้นอรรถาธิบายสรุปธรรมม่วนอกม่วนใจ๋นะ วันนี้ตุ๊ลุงก็มาตกมาแตนเปิ้น ต่อไปเอาปอนธรรมมาก่อนเน่อ ป้อมงคล แก้วเขียว แม่เพ็ญศรี วงศ์ดี ปี้น้องแม่กุ้งน้อยนะ นางเข็มทอง สืบแก้ว แล้วก็นางสมนึก ชมพู แล้วก็ศรัทธาญาติโยมตังหลาย เอาปอนกั๋นหื้อรอบนึ่งก่อนนะ เดี๋ยวจะเตศน์แถมผูกนึ่งอยู่นะ ธรรมบรรยายเนาะ ทำก๋านกตัญญูกตเวทิตาคุณต่อบิดรมารดากั๋น เอาปอนเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว แล้วไปปิ๊นหยังปิ๊นหยังเน่อลุงเน่อ เนาะ ฟังไปหลับไปละก้าลุง ลุง หลับไปเหียแล้ว เอาเปรียบกั๋นนี่ ฟังน้ำฟังธรรมไป ศรัทธาญาติโยมเนาะ ตื่นมาก็ได้ฟังเสียงน้ำเสียงธรรม อย่างแม่สุแก้วว่าน่ะเนาะ แม่ครูทองคำ ทิพย์วงศ์คำ ก็ตื่นมาก็มีบุญแถมวันนึ่ง มีลมหายใจ๋อยู่ ได้หันตะวันอยู่เนี่ยนะ ศรัทธา เฮาทุกท่านนี่เป๋นคนมีบุญเน่อลุงเน่อ คันเฮามีบุญเนี่ย โอ้ย ก็บ่ได้กิ๋นได้ตานกั๋นเนาะนะ เวลาว่าเปิ้นมีจะหลูบจะหลองปอยหลวง บางคนเปิ้นบุญบ่เถิงเนี่ย บ่เถิงปอยหลวงสักกำ บ่ได้กิ๋นใหญ่ตานหลวงสักกำ ลุ่มหายต๋ายละไปเอ๊ะกั๋นนะ เพราะฉะนั้นเปิ้นจึงมีก๋านทำบุญทักษิณานุปทานนะ อุทิศบุญกุศลแผ่ผายใยบุญไปหาตี้เปิ้นได้เกยออกปัจจัยก้านี่ เกยออกบ่าออกแฮงมาจ้วยบกดินสินตอขุดน้ำบ่อก่อศาลาน่ะ จ้วยแฮงจ้วยเงินปัจจัย ถือว่ายอดบารมีเปิ้นบ่ได้ยอดตานสักกำ ลุ่มหายต๋ายจากไปเหียก่อนนี่นะ เพราะฉะนั้นเปิ้นจึงมีก๋านทำบุญก่อนจะกิ๋นใหญ่ตานหลวงนะ ก่อนจะกิ๋นใหญ่ตานหลวงเปิ้นก็จะมีก๋านทำบุญทักษิณานะ อุทิศบุญกุศลไปหาผู้ตี้ล่วงลับดับขันธ์ไปเน่อ ศรัทธาเนาะ อ้าว อันนี้มาไหว้หน่อยหนึ่งก่อนเน่อ แม่เดือนเพ็ญเน่อ เปิ้นกั๋นน่ะ ขอแค่ 10 เรื่องนี่ก็ปอนะ เปิ้นเดียวเสี่ยวกั๋นหนึ่ง เปิ้นกั๋นรวยจ๋นนี่บ่สำคัญนะ แต่อย่าจ๋นความมีน้ำใจ๋ก็แล้วกั๋นเนี่ย คนจ๋นคนรวยเนี่ย กั๋นเฮาคบกั๋นโดยใจ๋นะ โอ้ย บ่ใจ้คบกั๋นโดยน้ำเงินนะ เอาน้ำใจ๋มาวัดใส่กั๋นนะ สอง เปิ้นกั๋นนี่อู้นักอู้น้อยก็บ่เป๋นหยัง แต่ไปอู้หื้อฮ้ายเปิ้นกั๋นก็แล้วกั๋นแน่ ไปใส่ร้ายเปิ้นก็ปอละนะ หื้ออู้กั๋น ว่าบ่ผิดพ้องหมองใจ๋กั๋นเนี่ย เป๋นปะเป๋นเปิ้นกั๋นนะ เปิ้นมีสองอย่าง เปิ้นเทียม เปิ้นแท้เปิ้นเทียมนะ มิตรแท้มิตรเทียมเหมือนกั๋นเนาะ ข้อตี้สาม เปิ้นกั๋นบ้านเล็กบ้านใหญ่ก็บ่แตกต่างกั๋นหรอก แค่จิตใจ๋อย่าคับแคบก็ปอแล้ว สำหรับบางคนนี่ใจ๋กว้างเหมือนแม่น้ำปิงนะ ใจ๋กว้างใจ๋ในปุโถ อย่างกว้างอย่างน้ำปิง แต่เฮือนน้อย เฮือนแคบ แต่ใจ๋กว้าง บางคนเนี่ยปุโถ เฮือนเนี่ยอย่างคฤหาสน์ กว้างลึกกว้างลึ่ง แต่ใจ๋เจ้าบ้านนี่แคบ เนาะ ข้อตี้สี่นะ เปิ้นกั๋นนี่เฮนสูงเฮนแต้มนี่บ่เต้ากั๋น แต่ขอหื้อฮู้จัก ฮู้ซึ่งกั๋น หื้อฮู้เรียนฮู้ซึ่งกั๋นและกั๋น กับเปิ้นพ่องก็ปอแล้ว หื้อฮู้ใจ๋กั๋นนะ เฮนสูงเฮนต่ำก็เหมือนกั๋น ความจริงปุโถ อันนั้นเฮนสูง จบแผวด็อกเตอร์ปู้นนะ แต่อันนั้นนี่ปุโถ บ่ได้ฮ่ำได้เฮนสักอย่าง พละร่างกายมันเหมือนกั๋นน่ะ คนเฮนจบสูงนี่มันได้ออกก๋ำลังจ้ะ ส่ำเติมก็อยู่ในห้องแอร์บ่นะ คนตี้จบแต้มบกดินสินตอ โห มันไข้มันเมื่อยสักเต๋อหออ่ะ แน่ นี่เนาะ ศรัทธา พละก๋ำลังเหมือนกั๋นนะ ข้อตี้ห้า เปิ้นกั๋นเกยมี ยังมีต๋ำแหน่งน้อยใหญ่ อาชีพหยังก็บ่สำคัญเต้ากับเปิ้นถอดหัวโขนออกก็ดี ถอดหัวโขนน่ะซะนะ เฮาผ่อลอ เวลาว่าเปิ้นมีศักดิ์ศรี เปิ้นมีต๋ำแหน่ง ถ้าว่าเปิ้นใส่ชุดตำรวจมาอี้นะ โธ่ ก๋านผู้ร้ายกา หรือว่าคนตี้เปิ้นทำผิดนะ หลบๆ แหลบๆ เนี่ยมีพิรุธนะ เนี่ย ศักดิ์ศรีมันเหนือกั๋นนะ ศรัทธาญาติโยม เหมือนกับราชสีห์นะ กับกวางเนี่ย กวางมาหันราชสีห์อันหนึ่งเดี๋ยวนี้หรอกนะ อ้าว ข้อตี้หก เปิ้นกั๋นนี่กิ๋นนักกิ๋นน้อยก็บ่เป๋นหยัง แต่เหลือไว้หื้อเปิ้นกิ๋นพ่องก็ปอ หื้อไปกิ๋นเสี้ยงเอาไว้เปื้อกั๋นพ่อง ข้อตี้เจ็ดเนี่ยลงเน่อ เปิ้นกั๋นรบกวนกั๋นพ่อง เป๋นปกติ เป๋นเรื่องปกติ แต่อย่ารบกวนเปิ้นตลอดเวลา อย่ารบกวนเปิ้นตลอดเวลา เพราะว่าเปิ้นก็จะอึดอัดก็ดี เปิ้นจะอึดอัดอะเนาะ บางคนนี่เปิ้นฮักกั๋นแปงกั๋นนะ เปิ้นน่ะจ้วยเหลือกั๋นนะ ปวดโถเงินเป๋นแสนนะ จ้วยกั๋นเนี่ยนะ ศรัทธาญาติโยมตอบแตนกั๋นนี่นะ เนาะ ข้อตี้แปด เปิ้นกั๋นหันหยังพ่องก็บ่หันพ่อง หันหยังพ่องก็บ่หัน หันหยังพ่องก็จ่างเต๊อะนะ แต่อย่าหันแก่โตก็แล้วกั๋น คนหันแก่โตนี่มีเปิ้นฝูงในโลกเน่อ ใจ๋แคบนี่ กิ๋นหยังเปิ้นไว้หังโตอะ นะ เนาะ มาเต๊อะไผก็มา นะ มันใค่เป๋น ไป ได้ไปโตยอะเนาะ ศรัทธาเนาะ กิ๋นหยังเปิ้นไว้หังโตนะ ต้องมีใจ๋ห่อกั๋น เปิ้นพ่องเฮาพ่องก็เป๋นธรรมดา ข้อตี้เก้านะ มี 10 ข้อนะโลกเน่อ เปิ้นกั๋นจะมีลูก บ่มีลูกก็บ่เป๋นหยัง อย่าอวดลูกเฮนสูง เฮนต่ำ อาชีพเงินเดือนเต้าดัน เต้าอั้นเต้าอี้ นั่นก็ปอละ โอ้ย ลูกเฮานี่นะ มันจบด็อกเตอร์มาก่อนเน่อ อี้นะ ทำงานในเดือนได้เป๋นหมื่นอะ อี้นะ ไปอวดเปิ้น ข้อสุดท้ายตี้ 10 หลวง เปิ้นกั๋นจะนับถือศาสนา ลัทธิ หรือว่าการเมือง อันบ่หยังก็ต๋ามเต๊อะนะ แต่เฮาก็ยังเป๋นเปิ้นกั๋น โดยบ่แตกคอกั๋นก็ปอ นี่ จบ ศรัทธา อันนี้เปิ้น อู้เถิงเรื่องเปิ้นนะ ศรัทธานะ ขอบคุณคุณแม่เดือนเพ็ญ ทิมหว่างเน่อ ส่งเข้ามาประกวดนะ เป๋นข้อคิดตี้ดีๆ ตังนั้นเนาะ ศรัทธาญาติโยมตังหลาย ก็ได้อู้ได้จ๋ากั๋นไป ศรัทธาญาติโยม ก๋านงานก็ดี หยังก็ดี ถ้ามีก๋านมีงานนี่ เฮาจ้วยเหลือเฟื่อฟายกั๋นนะ โอ้ย มันโม่นเนาะ จ้วยกั๋นลุ่มๆ เยียะก๋านคนเดียวอิดหิมต๋าย เยียะก๋านหลายเหมือนเปิ้นหลิ้น แต่บางคนเนี่ย โอ้ย คนวัดคนวาเนี่ยนะ หลวงเอ้ย ครูบาอาจ๋ารย์พระสงฆ์ อันเจ้าอาวาสก็ดี จะมีก๋านมีงานเนี่ย ประกาศกำเดียวก็คนมาเต็มวัดเต็มวาเนาะ จ้วยกั๋นกางเต็นท์แป๋งโต๊ะตั๋งม้านั่ง จ้วยกั๋นแป๋งดอกแป๋งดวง คนเฒ่าก็มาจ้วยกั๋นลุ่มๆ นี่นะ มาแป๋งซวยกั๋น มาห่างดาโคนี่ มันโม่นอกโม่นใจ๋ดู ศรัทธาญาติโยม เฮามา เข้ามากิ๋นมาตาน เวลามีก๋านมีงาน เดือน ปี๋ไหนก็มีเฮเตอร์นึ่งนี่นะ ก็สละเวลาก๋านงานเนาะ มาจ้วยกั๋นตังวัดตังวาอีกอะเนาะ เฮาก็แป๋งใจ๋มาตังวัดพ่อง เวลาตังบ้านมีงานก็ตุ๊เจ้าก็ไปจ้วยอีกอะนะ ไปจ้วยสวดโยโกฮ้องกะ เวลาว่าตังวัดตังวามีก๋านมีงาน ชาวบ้านก็มาเต็มวัดเต็มวา มันลุ่มๆ ด้วยกั๋นเนาะ เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ตั้งธรรมไว้แล้ว ในธรรมบรรยายเรื่องความกตัญญูเนอะ อันนี้เป๋นธรรม ณ โอกาสบัดนี้นะ ลองฟังผ่อเนอะ ศรัทธาตั้งนะโมสามรอบก่อนเนอะ ตั้งอกตั้งใจ๋ฟังนะหลวงเนอะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปะมาติมาตาปิตโรติ ณ โอกาสบัดนี้ ตุ๊ลุงจักได้แสดงพระธรรมเตสนาเนอะ เปื้อประดับสติปัญญาเพิ่มพูน บุญญาราศีตี้ต้านเจ้าภาพได้ไปอาราธนาพระสงฆ์มาเตสน์เตสนาธรรมนะ เปื้อจะได้จี้เหตุจี้ผลและสาระธรรมคำสอนในพระพุทธศาสนา หื้อแก่บรรดาลูกหลานเนาะ บุตรธิดาตังหลาย แล้วก็ป้อแม่ปี้น้องต้านผู้มีเกียรติตังหลายโตย ตี้มาร่วมก๋านร่วมงานทำบุญทักษิณา อุทิศทักษิณานุปทาน อุทิศบุญกุศลไปหื้อแม่อี้เนาะ ตี้เปิ้นได้ล้มหายต๋ายจากไปนะ อันว่าต้านได้จากลูกจากเต้าไปนะ ลูกๆ หลานๆ ตี้อยู่ตังเบื้องหลัง ก็ได้มาหวนระลึกนึกถึงบุญคุณของผู้มีพระคุณ อันหาสิ่งใดตี้จะเปรียบเทียบบ่ได้ก็คือป้อกับแม่เนี่ยนะ ป้อกับแม่นี่เป๋นบุญเป๋นคุณกับลูกกับเต้าแต๊ๆ นะ ฉะนั้นจึงได้ทำบุญอุทิศส่วนกุศลไปหา เปื้อแสดงความกตัญญูกตเวทิตาคุณ ตี้ต้านได้เลี้ยงดูอุปถากอุปถัมภ์เฮามา ต๋ามสมควรแก่กาลเวลาเนาะ พระคุณของป้อของแม่ หรือว่าป้อแม่เนี่ยเป๋นพรหมของลูกนั้น ก็หมายถึงว่าเป๋น มีมากมายเป๋นมหาศาล ดังกำโบราณบัณฑิตนักปราชญ์เปิ้นได้เปรียบเทียบไว้ว่า บุญคุณของป้อของแม่นี่มีนักมีหลาย ถึงแม้นว่าจะเอาโลกตึงโลกนั้นมาปิ้นปากกา เอาฟ้าตึงหมดมาปิ้นกระดาษ เอาน้ำตึงหมดในมหาสมุทรมาปิ้นน้ำหมึกวาด ก็ยังเขียนประกาศพระคุณของป้อของแม่บ่สุดบ่สิ้น ทั้งนี้ก็เพราะว่าต้านตังสองเนี่ย มีคุณนักหนาปาปาน เป๋นผู้หื้อกำเนิดเกิดเฮามา เกิดชีวิตและก็ปัจจัย เกิดชีวิตและปัจจัยวิญญาณ เป๋นทั้งพระเทพแล้วก็พระพรหม นี่ บุญคุณของป้อของแม่นี่นะ เป๋นทั้งพระเทพแล้วก็พระพรหม ดูแลฮักษาทุกอิริยาบถ มีความฮักอันบริสุทธิ์ผุดผ่องต่อลูกทุกๆ คน บ่มีอคติลำเอง บ่หวังสิ่งตอบแทน จัดว่าเป๋นพระอรหันตาโดยแต๊ สมควรตี้ลูกๆ เคารพปู๋จา สัมมาคารวะ เพราะหันว่าความจริงเป๋นอย่างนี้นะ ผู้ฮู้ผู้ฉลาด เป๋นผู้ตี้บ่เนรคุณ มีความกตัญญูกตเวที ก็พยายามตี้จะตอบแทนบุญคุณต๋ามเวลาและโอกาส ก็ย่อมบ่แคล้วคลาดแห่งกรรมดี มีความสุขความเจริญ ยังเป๋นตี้ยกย่องสรรเสริญแก่สาธุชนคนดีทั่วไป ต๋ามสมในบาลีตี้เปิ้นบอกว่า นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา คือความว่าความกตัญญูนั้นเป๋นนิมิตหมายของความเป๋นคนดี ถ้าจะหื้อถูกต้องต๋ามผล ต๋ามเหตุต๋ามผลแล้วก็ ก๋านตี้จะทดแทนบุญคุณของป้อของแม่ ควรจะทำเสียยังเปิ้นมีจีวิตอยู่นะ ยังเปิ้นมีอินทรีย์จีวิต คือมีความฮู้สึก มีความปลาบปลื้ม เปิ้นก็จะได้ปลื้มอกปลื้มใจ๋ สุขอกสุขใจ๋ ทั้งตั๋วของต้านเอง และก็ของเฮาตวย จะได้เป๋นอันยาชโลมจิตใจ๋ของต้าน หื้อสดชื่นเบิกบาน มีอายุยืนนานต่อไปได้ สิ่งสำคัญก็คือเลี้ยงน้ำจิตน้ำใจ๋ต้านด้วยลูก ประพฤติดีปฏิบัติชอบ ประกอบไปด้วยศีลธรรมตวยนะ ต้านก็มีความสุขใจ๋แล้ว อู้เถิงความตุ๊กข์ของป้อของแม่นั้นก็ ตี้หื้อกำเนิดลูกมา แสนตี้จะลำบาก ยากเย็นเข็ญใจ๋ เอาจีวิตเป๋นเดิมพัน นี่ ในธรรมเปิ้นว่าอี้นะ ศรัทธาญาติโยม เมื่อยามเมื่อลูกอยู่ในต๊องในครรภ์ ป้ออันแม่นี่จะลุกไปตี้ไหนก็จะลำบากเน่อ เพราะว่าจะลุก จะนั่ง จะยืน จะเตียว จะถ่าย จะเยี่ยวหยังต่างๆ นี่นะ ก็คอยระมัดระวัง โกตี้จะตกจะตาวล้ม เป๋นอันตรายแก่ลูก บ่ว่าจะเป๋นอาหารก๋านกิ๋น ก็อดกลั้น ต้องงดเว้นของเผ็ดของเค็มนะ ของฮ้อนของแสลง โกจะเป๋นพิษเป๋นภัยแก่ลูกในต๊อง ครบเดือนเนาะ ครบ 10 เดือน ลูกก็ได้เกิดออกมา ปิตามารดาก็โสมนัสสะยินดี เปรมปรีดิ์ปราโมทย์ยินดีนะ เหมือนกับได้เพชรได้แก้วสารพัดนึก กาแสนกาล้าน ทะนุถนอมกล่อมเกลี้ยง หอบอุ้มลุมลา บ่หื้อพลากสายต๋า ตุ๊กเจ๊าตุ๊กค่ำ เอาถันเอานมใส่ปากหื้อลูกได้ดื่มได้กิ๋น กู้วันค่ำเจ๊า ถันน้ำนมของแม่ น้ำนมของแม่นั่นก็คือเลือดเน่อ คือเลือดในอก เปิ้นว่าเลือดในอก ผสมเป๋นอันเป๋นนม น้ำนมหื้อลูกได้ดื่มกิ๋นเนี่ย เปิ้นว่านะ อันนี้แหละคือพระพรหมของลูก คือมีพรหมวิหารทั้งสี่ มีเมตตา มีเมตตาก็ความฮักใคร่ฮักโดยบริสุทธิ์ใจ กรุณาก็มีความเอ็นดูสงสาร หันอกหันใจนะ หันอกหันใจเมื่อลูกอันตกระกำลำบาก แล้วก็กันว่ามุทิตาเนี่ยเหรอ ก็พลอยยินดี พลอยยินดีเมื่อลูกได้ดิบได้ดี บ่แสดงความอิจฉาริษยา กลั่นแกล้งลูก แล้วก็สุดท้ายอุเบกขานี่ ความวางเฉย บ่ดีใจ บ่เสียใจ บ่เหยียบย่ำซ้ำเติมลูก เมื่อถึงความวิบัติอับจนนะ ป้อแม่เนี่ยเป๋นพระเทพคอยระวัง ฮักษาลูกมาเต้าฮอยตี๋นเต้าจ้อนนะ ฮอยตี๋นเต้าฝาหอย ฮอยตี๋นเต้าจ้อนนี่นะ ศรัทธา อาบน้ำป้อนข้าว นั่งเฝ้านอนเฝ้าลูกปุตตา จ๋นปออิดปออ่อนกายา จะเยี่ยวจะขี้ หลับดึกลุกเจ๊าเหมือนลูกปิ้นเจ้าปิ้นนายเนาะ เลี้ยงลูกเลี้ยงเต้ายามน้อย เหมือนลูกปิ้นเจ้าปิ้นนาย เหมือนลูกปิ้นเตวบุตรเตวดา ลูกเตวดาอี้นะเนาะ ยามเมื่อหลับเมื่อนอนก็กั๋วลูกจะปิ้นอันตราย จะเข็บแมงป่องจะมาขบมากัดก้านี่ หรือว่าตลอดถึงตังหิ้นตังยุง จะมาตอมมาไต่ แม่ก็มาเฝ้าคอยดู คอยดูแล บางครั้งแม่ก็ห่มผ้าหื้อลูก ลูกฮ้อนก็เอาตี๋นย่านถีบออกไป แม่ก็เก็บเอามาห่มเหมือนเดิมนี่นะ บ่ได้จ่ม บ่ได้ด่า บ่ได้แจ้งหยังหื้อลูกหื้อเต้าสักอย่างนะ บางครั้งบางทีกิ๋นข้าว กิ๋นข้าวได้สองสามกำ ก็ต้องหยุดยั้งกลางคัน เมื่อได้ยินเสียงลูกร้องไห้ ก็เพราะอัน เพราะเอาปากเนี่ยไป บ่ได้เอาปากลูกมากาบนมนี่นะ ดื่มกิ๋นน้ำนม ลูกก็ดักไป แม่ก็เคี้ยวข้าวไป ลูกก็ดูดนมไปนี่นะ ใส่ปากเข้าไป ซ้ำเตอก็เอาข้าวหยอดใส่ปาก ปองก้าเอานิ้วก้อยหยอดน้ำเข้าไปโตยนะ จุนเจริญวัยใหญ่หน้ากาบานขึ้นมา ลูกเต้าเหล่าหลานเหลน ก่อนนี่ลูก ก่อนนี่เปิ้นเลี้ยงยากเนาะ เนาะ เลี้ยงก็มันยากก็ได้ ก่อนนี่ลูกมันหลายเนาะ เนาะ มีลูกมีเต้ามันหลาย ก่อนนี่เปิ้นเกิดมาปุ๊บ เปิ้นเอาใส่ดุ้งก่อนเนาะ ใส่ดุ้ง เขาฮู้จักก้าละอ่อนเดี๋ยวดุ้งอะเนาะ ดุ้งตี้เปิ้นเอาฟัดข้าวนะกะ มาใส่ดุ้งก้า ก่อนนี่นอนหน้าแข้งหมดอะ เอาข้าวอันกับกล้วยหมามๆ หื้อกิ๋น ก่อนนี่นะ ปอนะ เอ้ย แล้วก็ป้อแม่เป๋นอาจ๋ารย์คนแรกนี่ เป๋นป้อเป๋นแม่นี่นะ เป๋นครูคนแรก เป๋นบูรพาจ๋ารย์ สอนอู้ สอนจ๋า สอนปาก สอนย่าง สอนเตียว สอนหื้ออู้จ๋า กำว่าป้อป้อแม่แม่ ปู่ป้าลุงน้าอา อู้ฮู้จัก หื้อฮู้จักกิ๋นนะ กิ๋นข้าวนะ มัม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  กิ๋นข้าวเอ้ยนะ อ้ำอ้ำ ฮู้จักกิ๋น ฮู้จักเคี้ยว ฮู้จักเยี่ยว ฮู้จักถ่าน จักถ่ายอีดอก อู้ฟู่เป๋นภาษา ชัดเจน ถ้อยคำ ชัดถ้อยชัดคำ แล้วก็ส่งไปฮ่ำเฮนเนาะ ไปฝึกหัดเฮนหัดเขียน กอไก่ ขอไข่ ปอจบประถมนะ ปอจบประถมปีตี้ 5 ตี้ 6 จบ ป.5 ป.6 ก็มา ถ้าว่ามีบุญมาวาสนาส่งไป ลูกขยันหมั่นเพียรนะ ฮ่ำเฮนถึงจบปริญญาก็มีนะ ป้อแม่ก็มุทิตายินดีนะ จะจุนปา ลำเลนไปจุนปิ้นใหญ่ปิ้นโต บางต้านบางคนนะปิ้นใหญ่ปิ้นโตนะ สำพองก็ได้ไปโบสถ์ ปิ้นพระปิ้นเณร ศึกษาฮ่ำเฮนไป จุนว่าได้ปิ้นตุ๊เจ้า เป๋นตุ๊หลง เป๋นพระครูก็มีนะ ศรัทธาญาติโยมเนาะ บางพ่องนี่เปิ้นสรรเสริญเยินยอเนี่ย ปอก็ตุ๊ก แม่ก็ตุ๊กเอ้ยนะ ลูกได้ไปเป๋นตุ๊เป๋นเจ้าอยู่บ้าน อยู่วัดอยู่วาเนี่ย ศรัทธาเปิ้นจ้วยลูก ไปแป๋งหอแป๋งเฮือน โยมปอโยมแม่ตุ๊หลงอี้ก็มีนะ ตานข้าวใหม่ก็ยกหื้อเปิ้นหมดอี้ก็มีลูก ศรัทธาเนาะ นะ ถ้าเป๋นปอตุ๊แม่ตุ๊อี้นะ เปิ้นว่าเป๋นปอเป๋นแม่ตึงบ้าน ถ้ามีปอนั้นแม่นั้น เปิ้นก็บ่ได้มาเป๋นตุ๊เป๋นเจ้าอี้นะ บางเตื้อบางทีก็ได้ไปเป๋นครูเป๋นบา เป๋นตำรวจเป๋นทหารนี่ก็เนาะ ทราบว่าเปิ้นฝักใฝ่ในการเฮียนจนจบนะ จนจบแล้วก็ได้ไปเข้าทำงาน เป๋นข้าราชการก็ดี บางคนนี่ปอแม่ก็ได้ดีกับลูกกับเต้า แต่บางเตื้อบางทีปอแม่ก็เป๋นหนี้เป๋นสินกับลูกกับเต้าเหมือนกั๋นนะ มันกลับตาลปัตรเหมือนกั๋นเน่อ มันแล้วแต่ลูกไผลูกมัน ลูกเตวดาก็มี ลูกล้างลูกผลาญก็มี หรือว่าจะเป๋นลูกตี้ว่ามาก้ำปอก้ำแม่ก็มีนะ บ่เสียทีตี้ได้เลี้ยงดู แล้วก็บ่เสียดายทรัพย์สินเงินทองตี้ได้ส่งเสียฮ่ำเฮียนไป ก็จื้อว่าตอบแทนบุญคุณคุณงามความดีของปอของแม่เน่อนะ ความจริงแล้วก็ปอแม่นั้นก็เป๋นพระแต๊นะ เปิ้นว่านะ เป๋นพระแต๊ประจ๋ำบ้านของทุกๆ คน แต่คนเฮานั้นบ่ฮู้นะ ศรัทธาญาติโยมตังหลาย มักจะปากั๋นไปกราบไปไหว้พระนอกบ้าน ลงทุนลงแรงนะ เสี้ยงเงินเสี้ยงทองก็มี แต่ลูกสมัยนี้มีเป๋นจ๋ำนวนบ่น้อยตี้บ่ใค่อันกราบไหว้ปอสุมาคารวะปอแม่ เถิงเดือนจีปี๋ใหม่ก็บ่มาเอ้ยนะ ผู้เฒ่าผู้แก่ ครูบาอาจ๋ารย์ก็บ่ไปสุมาคารวะ เป๋นลูกหลานตี้เนรคุณก็มีเน่อ ว่าเดือนจีปี๋ใหม่นี่ก็บ่ได้ไปสระเกล้าดำหัวปอแม่ก็มี เดี๋ยวนี้บ่ต้องมาเต๊อะ ก็นับว่าแน่นหนาไปสาหัสไปตวยนะ บุญคุณของปอของแม่เปิ้นว่านักกว่าหินกว่าทรายว่ะนะ นักปราชญ์ราชบัณฑิตเปิ้นกล่าวเปรียบไว้ว่า ถึงแม้จะเอาปอเอาแม่ตังสองแบกอยู่บนบ่า แล้วก็หื้อปอหื้อแม่เนี่ยถ่ายอาจ๋มรถมาตึงสองบ่าเนี่ยนะ ก็ยังบ่เต้า เฮายังตอบแทนบุญคุณของปอของแม่บ่สุดบ่เสี้ยง นี่เปิ้นว่านะ ศรัทธานะ เปิ้นว่าบุญคุณของปอของแม่ล้นฟ้ามหาสมุทรบ่สิ้นสุด พรรณนาเป๋นอักษร มากยิ่งกว่าท้องฟ้าห้วงสาคร ก่อนจะนอนควรรำลึกนึกถึงคุณ นึกถึงคุณปอคุณแม่เน่อ ปอแม่เป๋นพระอรหันต์ นี่เป๋นจาใด ปอแม่เป๋นพระอรหันตานี่ บ่กึ๊ดผูกพยาบาทอาฆาตปองร้ายลูก แม้แต่ว่าลูกนี่จะทำผิดผิดพลั้งไป เปิ้นว่าลูกคิงนี่บ่ดีนะครับ ลูกคิงนี่นะมันไปฮ้ายไปบุบไปตี๋เปิ้น ปอแม่ก็ยังว่ามันผิดแต่เจ้าหมูมันน่ะเนาะ โจ้มันไป ยังมาป้องเอาลูกอยู่นะเนาะ ปอแม่นี่หื้ออภัยยกโตษ หื้อบ่โขดบ่เกลียดบ่ชิงชัง ใจ๊อุเบกขาวางเฉยนะ เปิ้นว่าลูกนี่เป๋นบ่คุณบ่ดี เป๋นจิโกจิกี ฮิปโปฮิปปี้หยังหัว แต่ปอแม่ก็ฮักลูกไว้ก่อนนะ บ่หื้อลูกนะได้เสียใจ๋ นี่แหละคือพระอรหันต์นะ เป๋นพระอรหันต์ จะไปหาตี้ไหนมาเปรียบมาเหมือนได้ ฉะนั้นนะ ฉะนั้นศรัทธาญาติโยมตังหลาย จึงสมควรตี้จะต้องตอบแตนบุญคุณ เมื่อตันมีจีวิตอยู่และก็ตันได้จากไปแล้ว ในฐานะตี้เฮาเกิดมาเป๋นจาวพุทธ นับถือพุทธศาสนาพระสัมมาสัมพุทธเจ้า ก็วางหลักแห่งประเพณีไว้ คือวางหน้าตี้จะพึงปฏิบัติสำหรับลูกๆ เนาะ บุตรธิดา ดังต่อไปนี้ คือวันหนึ่ง เปิ้นเลี้ยงเฮามาก็เลี้ยงเปิ้นตอบ สอง จ้วยทำกิจการงานของตัน สาม ยามเมื่อเปิ้นเจ็บไข้ได้ป่วย ก็ดูแลฮักษาตันเน่อ สี่ ประพฤติตั๋วประพฤติตนหื้อดี เป๋นตี้อบอุ่นใจ๋ของต้าน ห้า เมื่อต้านสิ้นบุญไป ทำบุญอุทิศหื้อเปิ้นเน่อ ตานกุข้าวหื้อเปิ้นพ่องเน่อ หก นะ ดำรงวงศ์ตระกูลไว้ เลี้ยงร่างกายต้าน นี่ เปิ้นว่า หนึ่ง เลี้ยงร่างกาย เปิ้นนะ หนึ่ง เลี้ยงน้ำใจ๋ สอง เลี้ยงร่างกาย นี่ ก็ได้แก่ เมื่อถึงเวลาเจ๊า แลง หรือว่าเมื่อตอนก็ดี ก็ทำอาหารกะ อาหารก๋านกิ๋นมาหื้อต้าน มาต้อน มาหื้อป้อหื้อแม่ ไปหื้อเปิ้นได้อดได้อยาก ใค่อยากหยังกิ๋นบอก เห็ดถอบเดี๋ยวมันแปงนำไป แม่เมาเตอ เปิ้นมันลิดซาวเกิน เมาเตอมันแปงอยู่ อันใดตี้เปิ้นชอบ อันใดตี้เปิ้นของคาวของหวานก็ดี เป๋นตี้กิ๋นตี้อันสะดวก คือขวนขวายหามาไว้ หื้อนอนสบายสบายเน่อ จะหื้อมันมีอากาศถ่ายเทสะดวกสบาย บ่อึบบ่ทึบ บ่สกปรกเกินไปนะ มีห้องถ่ายหนักถ่ายเบา ปอตี้จะย่างจะเตียวได้ง่ายนะ เพราะว่ายามเมื่อเฮาเป๋นละอ่อนน้อยแบเบาะนะ ป้อแม่เนาะ ก็เอาน้ำเข้าป้อน แล้วก็เฮาก็ ถ้าอันใดตี้มันอาหารบ่ล้ำก็งอนป้องอนแม่เนี่ย อยู่เปิ้นข่อมไปก็มีเนาะ อยู่จ้อนอยู่หยังข่อมไปก็มีนะ เอาความขว้างเอาทิ้งไปเกยมี เป๋นตี้ สุมาเนี่ย เป๋นตี้ล้างขี้ล้างเยี่ยวหื้อเฮานะ เปิ้นนะ ป้อแม่เนี่ยล้างหมด เวลากำลังกิ๋นข้าวอยู่ อุ้มลูกเนี่ย กิ๋นข้าว ป้อก็กิ๋น แม่ก็กิ๋น น้องนุ่งสูงซ่องกิ๋น ก็เดี๋ยวลูกป่อยอันหนักมาเนี่ย โพ่ไว้ แม่ก็ฟ้าวลุกไป แตกกั๋นวุ่นๆ อะตอนนั้น แตกกั๋นวุ่นๆ อะ แม่ก็เอาไปล้าง ไปล้างไปซอย เอาผ้าอ้อมมาใส่นั่นใหม่ อย่ามากิ๋นข้าวต่ออยู่ดู พี่น้องเด้อ อุ้ย กิ๋นลุงอะ แกงเห็ดถอบก็จางเด้อเนาะ ยามเมื่อไร้เดียงสาเนาะ ถึงเวลาของลูกๆ ตี้เฮาจะต้องใจ๊หนี้ทดแทนบุญคุณของป้อของแม่ เรียกว่าทดแทนค่าน้ำนม นี่ ค่าน้ำนม โอ้ ยาวอยู่เนอะ ต้านสาธุชนตังหลายนะ เปิ้นว่าขอโทษตวยเนอะ นี่นะ คนเฮานี่บ่ใจ้เหมือนสัตว์ มีความฮู้ มีมันสมอง ดูแต่หมูหมาเต๊อะ อี้นะ เปิ้นว่านะ มันก็บ่ฮู้ว่าใผปิ้นป้อปิ้นแม่มัน แต่ว่ามันฮู้ว่ามันเกิดมา มันได้ดูดนมแม่ของมันยามเมื่อคลอดเกิดใหม่ๆ เต้าอั้นน่ะ พอมันใหญ่มา มันก็บ่ฮู้แล้วนะ ฮู้จักว่าใผปิ้นป้อ ใผปิ้นแม่นะ สำหรับคนเฮานี่ ถ้าบ่ฮู้จักบุญคุณผู้บังเกิดเกล้าแล้ว บ่ปฏิบัติเอาใจ๋ใส่เนาะ บ่เอาใจ๋ใส่ พระพุทธเจ้าได้ตรัสไว้ว่า เหมือนกับว่าไม้ตี้มันลอยน้ำมานะ ยังดีกว่า ยังดีกว่าตันนะ เปิ้นว่านะ ยังดีกว่า หรือว่า หรือตี้ตันว่าไม้เต้า ยังดีกว่าลูกเต้าเนรคุณนี่นะ เมื่อไม้มันลอยมากับเวลามันแห้งมา เอาโบ๊ะแป๋งโหล แป๋งโหลนึ่งข้าวได้ ไม้เต้าก็เหมือนกั๋น เอาไว้จ้วยพยุงเวลาตระกุนก้านี่ เวลาตระกุนก้านี่ก็เอาพยุง เวลานะถ้าข้ามน้ำนะ น้ำเลิกน้ำตื้น เอาไม้เต้าหยั่งบ่าด้วยนะ อันนี้ก็ได้อยู่นะ เวลาหมามันโศกเนาะ มันงอมาจะโละจะโละเห่ามา โง่โง่โง่ไอ้นะ เอากั๋นหมาได้ ใส่เข้าก้านค้อน บด แต่ว่ามันจะใส่มันก่อนแล้ว แต่คนนอก คนนั้นอกตัญญูเนรคุณนี่นะ อยู่ตี้ไหนก็ทำความเดือดร้อนแก่ผู้ตี้ใกล้ชิดสนิทสนม ผู้ปกครอง มีทิฐิ มีมานะลืมโตว่ะนะ แต่ว่าคนสมัยปัจจุบันนี่ จิตใจ๋ก็มาห่างเหินศีลธรรมนะ เปิ้นว่าปู๋จาในด้านวัตถุ ปู๋จาในด้านวัตถุเหนือกว่าสิ่งอันใด บ่ค่อยสนจิตสนใจ๋จะดีกับป้อกับแม่เต้าใดนัก นี่ดอกเปิ้นว่านะ มักจะละเลยเพิกเฉย ดังได้หันได้ยินอยู่บ่อยๆ นะ ข่าวประกาศล่วงหน้าหนังสือพิมพ์ก็ดี บางพ่องเนี่ยลูกเต้าเนี่ยมาข่มเหง ขู่เข็ญ เคี่ยวเข็ญทำร้าย เตะปอด่าแม่ นี่ มีนะศรัทธา เดี๋ยวนี้นะ ด่าปอตี๋แม่ แล้วก็ผลาญทรัพย์ปอแม่ ผลาญทรัพย์สมบัติของปอของแม่ กลายเป๋นลูกยักษ์ลูกมารนะ ดู ลูกเปรต ลูกผี ลูกเปรตเด้อวะ ไปบ่น้อย ปล่อยหื้อปอแม่แก่เฒ่านะ หื้ออดอยากปากแห้ง ตามหลักตางพุทธศาสนา กรรมใดไผก่อก็มักจะได้รับกรรมนั้นเนอะ ตอบสนองนะ ลูกไปด่าปอด่าแม่ หลังจากนั้นเมื่อเขามีลูกแล้ว เขาก็จะโดนลูกเขานั่นน่ะ ตอบด่าทอปอตอบแม่เหมือนกันน่ะนะศรัทธาเนาะ กรรมมันติดหัวจรวด มันจะว่าจะรอไปจาติหน้า มันเกิดจาติเนี่ยเนาะ เกยตุบปอตี๋แม่ เกยบุบปอตี๋แม่ เขาก็จะโดนลูกของเขาน่ะทำเช่นเดียวกัน ว่าเปิ้นว่านะ เพราะหันเป๋นตัวอย่างมาหื้อหันมากมายในปัจจุบันนี้นะ ประเพณีของคนไทยนะยอมรับนับถือพระพุทธศาสนา เมื่อลูกเป๋นปอจายครบอายุ 20 ปีบริบูรณ์ ปอแม่ก็จะเอาอนุญาตหื้อไปโบสถ์โด ไปโบสถ์เป๋นตุ๊เจ้าอยู่ในวัดในวาสักวัสสาหนึ่งกา หรือว่านานไปกว่านั้น เปื้อเป๋นก๋านทดแทนบุญคุณ แล้วก็สืบทอดอายุพระพุทธศาสนา ได้ไปศึกษาเล่าเรียนพระธรรมวินัยธรรมคำสอน อบรมบ่มนิสัยหื้อฮู้จักบาปบุญคุณโตษเด้อ ฮู้ดีฮู้ชั่ว สิ่งตี้ควรแล้วก็บ่ควรเว้น สิ่งตี้ควรเว้นแล้วก็บ่ควรเว้น นี่นะเปิ้นว่านะ แล้วก็จะได้เป๋นคนตี้มีคุณภาพ เป๋นคนสุขโด เป๋นหนานนี่หนานสุขอะเนาะ ปอแม่ก็จะได้หันสายผ้าเหลืองของลูก แล้วก็จะสุขกายสบายใจ จื้นอกจื้นใจเนาะ นะ จื้นอกจื้นใจ ต่อก๋านตอบแทนบุญคุณปอแม่นั้นก็บ่ใจ้ว่าเอาทรัพย์สมบัติไปหื้อเปิ้น เป๋นเงินเป๋นหมื่นเป๋นแสนก็บ่ใจ้ หรือว่าแก้วแหวน เงินคำก็ต๋ามเต๊อะนะ อันว่าเป๋นของนอกก๋ายนะ บ่จีรังยั่งยืน เพียงแต่ว่าลูกประพฤติดีนะ ประพฤติดี อยู่ดี แล้วก็มีความเคารพ เจื้อฟังปอแม่ อู้ดี กึ๊ดดี แล้วก็ฟังกำสอนปอแม่ ก็มีสัมมาอาชีพ หรือว่ามีหลักมีฐาน มีสัมมาอาชีพตี้บ่ผิดโตบทกฎหมายบ้านเมืองนี่นะ อยู่ต๋ามกิ๋น อยู่ต๋ามกิ๋น อยู่ต๋ามศีล กิ๋นต๋ามธรรมนะ ขยันหมั่นเพียร ยามเมื่อปอเจ็บป่วย ก็มาเป๋นเจ็บเป๋นยินอุ่นบ่สบาย ก็ไปปกปักฮักษาพยาบาลต๋ามวาระโอกาส บ่ห่างไก๋ มาเยี่ยมเยียนนะ เป๋นบางครั้งบางคราว ถามข่าวอ่าวแหน่ เปิ้นว่าถามข่าวอ่าวแหน่ เป๋นว่าจะหื้อไว้ แสดงความอาลัยกึ๊ดถึงตลอดเวลาเนาะ ถามได้มาก็โทรศัพท์มาเอี้ย ความฮักของลูกตี้มีต่อปอต่อแม่นั้นเสมือนเป๋นยาวิเศษ เป๋นยาวิเศษเอามาอาบชโลมจิตใจ๋ของปอของแม่เนอะ ถ้าว่า โอ้ อัน คำเอ๋ย อีแก้ว หมู่คำ ลูกสูเขาอะ ได้รับรางวัลดีเด่นเฮ้ยนะ โอ้โห ปอแม่ภูมิอกภูมิใจ๋ดู โอ้โห เหมือนดังหยิบเมืองฟ้าตึง โหมกุ้งฟ้าทำหน่อยเดียวนะ ก็ว่าอัน หมา อีป๊า อีป๊านะ หมา อีป๊านะ สมมุตินะ สมมุตินะ มันจื่อมันแตดไผว่าสมมุตินะ ตุ๊ลุงได้ขี้ว่าไป หมา อีป๊า ลูกเมืองเขาอะ ปุ้นน่ะ ไปบุบไปตี๋ไป อันนี้นี่ อันนี้เศร้าใจ๋เด้อ อันนี้เปิ้งอะเนาะ แม้จะเป๋นของกิ๋นของฝากหยังก็ต๋ามแหละ ท่านศรัทธาเอ๋ย ของใจ๊ของสอยเล็กๆ น้อยๆ ตี้ลูกหยิบยื่นเอามาหื้อนะ ก็ปลื้มอกปลื้มใจ๋ ดีอกดีใจ๋เปรียบ หาสังเปรียบบ่ได้เนี่ย ปอแม่ก็ดีอกดีใจ๋ดู ฉะนั้นในวันนี้บรรดาลูกหลานเนาะ เปิ้นก็ทำบุญอุทิศ กึ๊ดถึงไปหายังผู้ตี้หื้อกำเนิด หื้อเลือด เปิ้นหื้อเลือดหื้อเนื้อเฮา หื้อจีวิตเฮามา ตลอดเถิงเลี้ยงดูอุปถัมภ์ แนะนำพร่ำสอน เมื่อตันสิ้นบุญพลัดพรากจากลูกไป ก็เป๋นตี้ห่วงหาอาลัย เพราะว่าเปรียบเสมือนร่มโพธิ์ร่มไทรตี้เปิ้นกุนไปแล้วนี่นะเนาะ ของลูกของเต้า ถ้ามีชีวิตอยู่ก็ไปหา เมื่อเปิ้นไปแล้วก็ไปหาตี้ไหนปะแล้วเนาะ เปิ้นล้มหายต๋ายจาก จะซื้อแลกเอามาไว้ก็ตึงบ่ได้ เพราะว่าเมื่อเปิ้นล้มหายต๋ายจากก็เฮาก็มาตานเลิกซาก ทำบุญอุทิศบุญกุศลไปหานะ ได้ทำตางศาสนาไป ทำบุญอุทิศบุญกุศลไปหาจิตตะดวงวิญญาณของต้าน เปื้อแสดงออกซึ่งความกตัญญูกตเวทิตาคุณ แม่นว่าจิตตะดวงวิญญาณของต้านนั้นไปสิงสถิตอยู่ตี้ไหน วิมานแมนจั๊นใด ก็อยู่ใก้อยู่ไก๋ก็ต๋ามเนาะ ได้โปรดฮับฮู้ฮับทราบ แล้วก็มาขอเอาดวงวิญญาณของเปิ้นนั้นมาฮับเอาของกิ๋นของตานตี้ลูกหลานได้ทำบุญในครั้งนี้ตวยนะ ขอดวงวิญญาณของต้านนะไปสู่สุคติสัมปรายภพนั้นจุ่งจักมี แสดงพระธรรมเทศนาเนาะ มาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงไว้เพียงเต้าอี้เน่อ เอวังก็มีด้วยประการฉะนี้ พุทโธ พอดีกั๋นนะ กิ๋นเวลาเดี๋ยวจะหลายเนาะ ก็ต้องกุ้มไปเนาะ เอาแล้ว ศรัทธาญาติโยม ธรรมเทศนาก็จบลงไปนะ ความกตัญญูเนาะ ต่อบุญคุณป้อแม่เน่อ โอ้ย เขาลุกมาฟังนะ กะตุ๊เอ้ยนะ ธรรมนี่ปึงกับลูกกับเต้า มีกับป้อกับแม่มาฟังนี่นะเนาะ ก่อนปี้เจ้าแหละนะ ว่าฝากไว้หื้อนะ ความกตัญญู จบลงไป เอาปอนนี่ก่อนเน่อลุงเน่อ เอาปอนธรรมไว้ก่อนนะ ปอนตึงหลวงตึงหลายเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอา ได้ปอนสองต่อกั๋นเน่อ ธรรมเทศนาก็จบลงไปเนาะ ก็ฟังกั๋นไป ศรัทธาญาติโยม เอิ้นไปตางป้อหลวงศรีวัง บังคมเนตรเน่อ ฟังอยู่นะ ปู๊นตุงปู่แดง แม่ปีอะ ฟังอยู่ แม่ปี วงศ์ฝั้น ปี้หนานจรัญ คำลือเกียรติเขานี่ อันนี้ป้อจ๋านเนาะ ดอยแดน ต้องฝาย ตางอัน ป้ออดุล ปาติคำเขานี่ ป้อสมคิดเขานี่ ป้อแก้ววัดเขานี่นะ เอิ้นไปตางเจ๊ไพตวยเน่อ แม่อำภาพันธ์ ชัยเมืองยอง บ้านเรือนทรายทองนะ ซึ่งเปิ้นเป๋นโยมแม่บุญธรรมของพระอาจารย์สุภฤกษ์ สุทธสีโลนะ ครูบาเต้ ตู่หลาน สร้างบารมีไป ก็กิ๋นตานกั๋นไป ศรัทธา เอิ้นไปตางป้อไลปู๊นตวยเน่อ ปงชัย ปงชัย บ้านปุงนะ ตาไลก็ฟังอยู่เว้ยว่ะ พระครูไพบูลย์ หมอศาสตร์เขานี่ ฟังกั๋นอยู่ แม่วันดี สุวรรณล้อม เอา ศรัทธาญาติโยม ต่อนี้ไปตุ๊ลุงก็จะขอประกาศราย อันนี้ก่อนเน่อ มีรายจื่อรายนามอยู่แหละ แต่ว่าประกาศข่าวสารงานบุญค่อนข้างจะมีหลาย เถิงเมษาก่อนเน่อ ผมได้มาเตออี้นะ ก็ขอประกาศในวันนี้ก่อนนะ ใจ๊เวลาสักหน้อย ก็วันนี้ละเน่อ ศรัทธา 1 2 มีนานะ เจิญร่วมทำบุญแอ่วงาน สรงน้ำพระธาตุเจดีย์ วัดสันข่วงคำเน่อ ตำบลต้าวังป๊าว อำเภอสันป่าตอง ซึ่งวันนี้ก็เป๋นวันห้างวันดาเน่อ วันพูกนี่ก็วันสรงน้ำพระธาตุ วันตี้ 2 นะ สรงน้ำพระธาตุตลอดวันเน่อ โดยเมตตาบารมีธรรมอาจารย์พระครูสาธรวีรกิจนะ เจ้าคณะตำบลต้าวังป๊าว เจ้าอาวาสวัดสันข่วงคำ ตุ๊ปี้ก๋านฝากประกาศมาเน่อ ตุ๊ลุงมีซอตวยนะ ซอใผ ซออุทัย น้องอ้อมจันทร์ ไอ้โด อุทัย อ้อมจันทร์ และธวัฒน์ เมืองเถินน่ะดู โอ้ ระดับแนวหน้าเน่อ ซอ เปิ้นมีซอตวยนะ ก๋างคืนก็มีนะตุ๊ลุง มีหยัง ชูเมกเกอร์ บ่ใจ้ แม่นกะเนาะ รำวงก๋างคืนเนี่ย ย้อนยุค ชูเมกเกอร์ ไอ้โด ตุ๊ปี้ก๋านฝากประกาศมาเน่อ จะไปส่งตอนบ่ายเนาะ ตุ๊ปี้ก๋านเน่อ ฉันเพลแล้วจะไปละ รอหลวงพ่อเปิ้นไปวัดพระธาตุสะหลีจอมตองนะ เปิ้นจะไปฉลองพัดยศเนาะ ฉลองยศ ฉลองเจ้าคณะอำเภอ ฉลองเจ้าอาวาสวัดพระธาตุศรีจอมตอง โดยเมตตาบารมีธรรมพระเดชพระคุณท่านเจ้าคุณพระสุวรรณเมธี ตุ๊ลุงก็เฝ้าวัดก่อน รอหลวงพ่อมาก่อนนี่ก่ะนะ ตอนบ่ายจะไปตี้วัดสันโขงคำ แล้วก็ต่อไปงานต่อไปนะหลวงเนอะ ข่าวสารงานบุญก็ อันนี้ขอประกาศเนอะ งานโลมหน้าหมู่นะ วันตี้ 12 มีนาเนอะ นะ เหลือนี่แถม 12 วัน ญาติโยมตังหลายก็ขอเจิญโลมทำบุญตานดาวประดับหน้าแหนบศาลาเนอะ หรือก็แตนแก้วบัลลังการ แตนพระเจ้าตวย แล้วก็ตานกระเบื้องปูศาลามณฑาทิพย์เนอะ วันตี้ 12 มีนาก็ขอเจริญปอนเรียนเจิญศรัทธาญาติโยมมาโลมทำบุญกินตานด้วยกันนะ โดยเปิ้นจะตานแตนแก้ว ตานดาวประดับมุก ประดับหน้าแหนบ ไผบ่ได้ฮอมก็มาฮอมวันนั้นน่ะนะ ฮอมแตนแก้วโดยเปิ้น คุณแม่กันดา ศรีเนตรเนี่ย เปิ้นปิ้นเจ้าภาพเก้า โลมปิ้นแสนเหมือนกันเนอะ แล้วเฮาก็มาฮอมตานโดยเปิ้น เปิ้นมีนักก็ฮอมนัก เฮามีน้อยก็ตามบาทตามแฮงไป แล้วไผจะปิ้นเจ้าภาพนะ ดาวมุกเนี่ย ดาวประดับหน้าแหนบก็ตัวละ 500 บาท ติดต่อสอบถามได้นะ 12 มีนาเนี่ยมาปะกันนะ 9 เมษาเปิ้นก็สระเกล้าดำหัวครูบาอาจารย์เด้อ 9 เมษาปุ้นนะ ก็ยังไกลอยู่นะ ตี้วัดมณฑาทิพย์นี่แหละนะ วัดมณฑาทิพย์ 12 ก็วัดมณฑาทิพย์เนอะ ในวันตี้ 9 เมษานี่ก็จะปิ้นสุมาคารวะครูบาอาจารย์กันไปนะ ตอนนี้ไปก็มีวันตี้ 4 ตี้ 5 ก็ปอยหลวงวัดทุ่งทอเนอะ 3 4 5 นะ ปอยหลวงวัดทุ่งทอนี่ก็ตำบลสองแคว อำเภอดอยหล่อนะ ในเมตตาบารมีธรรมอาจารย์ท่านพระครูปัญญาพิสุทธิ์นะ เลขาเจ้าคณะอำเภอดอยหล่อ แล้วก็เจ้าคณะตำบลสองแคว เจ้าวัดวัดทุ่งทอ วัดปอหลวงหนานเขาเนี่ยนะ ปอหลวงหนาน อาคมเตจนา ตุ๊ลุงก็จะได้ไปจ่วยเปิ้นนะ ตี้วัดทุ่งทอ งานปอยส่างร้อง อันนี้ก็ตี้วัดพระเจ้าอมลิ้น หรือว่าวัดป่าปี้ อยู่ในเขตตำบลสบแม่ขา อำเภอหางดง จังหวัดเชียงใหม่ ในระหว่างวันตี้ 7 8 9 เมษาเนอะ เปิ้นจะมีการปอยส่างร้อง ปอยส่างร้องนี่เป๋นกำของปี้น้องไตนะครับ แปลเป๋นไทยก็ปอยลูกแก้วนะ ในวันตี้ 7 8 9 เมษาเนอะ ไปร่วมกิ๋นร่วมตานด้วยกั๋นนะ ตี้วัดพระเจ้าอมลิ้น ตุ๊ลุงไปหลายเตื้อนะ โดยพี่น้องสกายร่วมใจนะ สกาย 5 ศรัทธาในพระสัทธรรม ฝากประกาศมาเนอะ งานต่อไปนี่ ศรัทธาญาติโยมตังหลาย 15 16 ปุ้นก็งานเมษานะ งานสรงน้ำพระธาตุ อันนี้ใบเปิ้นมีเนาะ เดี๋ยวก็อ่านอันนั้น เดี๋ยวก่อน 3 4 2 3 4 นี่ก็มีนาเด้อ งานเป๋นผ้าครองพระเจ้า ครองครูบาเจ้าเขาปี นะ วัดผาหนามเด้อ เมืองลี้ปุ้นนะ ก็เจิญกั๋นเด้อ ไปกิ๋นไปตานแล้ว โอ้ คนมานักหลายเด้อ 2 3 4 เนี่ย มีนา เปลี่ยนผ้าครองสรีระร่างของต้านครูบาเจ้าเขาปี อภิชัยเขาปี ที่วัดพระพุทธบาทผาหนาม อำเภอลี้เนอะ ครูบาดอน ฝากประกาศมาเด้อ เอางานต่อไปนี่ ศรัทธาญาติโยมตังหลาย ในระหว่างวันที่ 9 อันนี้ก็ว่าไปละนะ ต้องเดี๋ยวมาเขียนซ้ำเนอะ วันที่ 6 นี่เนอะ ศรัทธาเนอะ เป๋นงานวันเดือน 6 ปิงโดย แล้วก็วันที่ 6 โดยมีงานบุญหลายตี้เนอะ โดยเฉพาะกับวัดบ้านปาง เปิ้นฝากประกาศมาเนอะ ครูบาวินัยอภินันโทนะ เปิ้นก็ฝากประกาศมาว่าศรัทธาวัดบ้านปางนี่เปิ้นก็จะมีการสละสลงสรงน้ำอนุสาวรีย์ แล้วก็ครูบาเจ้าศรีวิชัยเนอะ ระหว่างวันที่ 4 5 6 เนอะ มีนานะ ที่วัดบ้านปาง ก็มีการที่ว่าจะได้จัดนิทรรศการชีวอัตประวัติของต้านครูบาเจ้าอภิชัยเขา ครูบาเจ้าศรีวิชัย ครูบาเจ้าศรีวิชัย ครูบาศีลธรรมนะ ในการสร้างและบูรณะปฏิสังขรณ์วัดวาอารามต่างๆ 108 วัดในเขตภาคเหนือเนอะ ศรัทธาญาติโยมตังหลาย ฉะนั้นก็ไปร่วมกิ๋นร่วมตาน ร่วมสรงน้ำพระธาตุ ปี๋นี้ตุ๊ลุงบ่ได้ไป ต๋ามกู้ปี๋ก็ได้ไปอยู่อะ แต่ปี๋นี้มันก็ติดงานในตำบลเนาะ เลยขออนุญาตเปิ้นก่อน ตี้วัดบ้านปางเนี่ย แล้วก็หลายวัดด้วยนะ วัดห้วยกานโดยนะ วันที่ 4 ที่ 5 ที่ 6 นี่นะ วัดห้วยกานก็ในเมตตาบารมีธรรมอาจารย์พระครูสิริสุตาภิรัตน์นะ อันนี้เปิ้นก็ออกรายการเหมือนกั๋นเนอะ ตี้วัดพระพุทธบาทตากผ้า วัดดงเหนือด้วย วัดดงเหนือก็ตำบลวังผาง อันนี้เปิ้นจะตัดหวายลูกนิมิตผูกพัทธสีมาด้วยเนอะ งานบุญใหญ่เนอะนี่นะ วัดดุงเหนือนะ โดยเมตตาธรรมอาจารย์พระครูกันตสุตานุกิจ อาจารย์มหาเสนอ พร้อมด้วยคณะศรัทธาดุงหลวงดุงน้อย ดุงเหนือ ดุงเหนือเนี่ยนะ ดุงหลวงเนี่ยเปิ้นมารวมกันหมดอะนะ ตุ๊เจ้านี่มีเป๋นร้อยเนอะ ศรัทธาเนอะ การตัดหวายลูกนิมิตนี่นะ ที่วัดดุงเหนือก็วันที่ 4 5 6 เนอะ แล้วก็ที่วัดไกล ที่วัดพระธาตุดอยน้อย ตำบลเดียวกันนี่ก็คือวัดสิริมังคลาจารย์ นี่ วัดสิริมังคลาจารย์เนี่ย โอ้ เปิ้นจัดใหญ่นะพี่นะ ตั้งเต็นท์นี่ย้ายถือไปเนอะ ศรัทธาเนอะ วัดสิริมังคลาจารย์ ในเมตตาธรรมอาจารย์พระครูธรรมธร ประทวน อภโย เจ้าอาวาสนะ แล้วก็ปอหลวงวัชรพรหมเสนใจ ปอนานมองเขานี่ ปอจานเขา ปอนา ปอน้อยทองคำเขา ปอเศรษฐยุบแก้วเขาเนี่ยนะ ก็ไปกินไปตานด้วยกันที่วัดสิริมังคลาจารย์ วันที่ 6 มีนา ก็มีงานเดือนหกปิ้งนะ งานตรงเดือนหกปิ้ง ขอเจิญร่วมทำบุญ ทำบุญประเวณีธาตุเนอะ สรงน้ำพระธาตุตลอดวันที่วัดศรีประดิษฐ์ป่าคาเนอะ วัดศรีประดิษฐ์ป่าคานี่อยู่ในเขตอำเภอดอยสะเก็ดเนอะ ช่วงตอนบ่ายก็ตลอดวันเหมือนกันนะ ศรัทธา ก็ไปร่วมทำบุญกินตานด้วยกันเนอะ ประเวณีธาตุเดือนหกปิ้ง แล้วก็วันที่ 6 ด้วยที่วัดศรีประดิษฐ์ป่าคาเนอะ อำเภอดอยสะเก็ดนะ คุณแม่แสงจันทร์สมรูปฝากประกาศมา เอางานต่อไป ศรัทธาญาติโยม วันที่ 5 เนอะ แต่ถึงวันนี้เปิ้นก็มีการสวด แล้วก็ฟังพระธรรมเทศนา สวดพระอภิธรรม ในงานออกเมรุพระราชทานเพลิงศพ ท่านพระครูวิรุณธรรมกิจ อดีตเจ้าคณะตำบลบ้านแป้น อดีตเจ้าวัดวัดบ้านเส้งนะ อำเภอเมืองจังหวัดลำพูน วันที่ 5 นี่เป็นวันพระราชทานเพลิงศพเนอะ อันนี้ปอยล้อก็ปากันไปเนอะ ศรัทธาเนอะ ที่วัดบ้านเส้งนะ แล้วก็งานต่อไป ศรัทธาญาติโยม 16 17 มีนานี่ก็งานประเพณีสรงน้ำพระธาตุครูบาจักร อินทจักรโก อดีตเจ้าอาวาสวัดทุ่งโป่ง ตำบลเหล่ายาว ณ วัดทุ่งโป่งนั่น พระครูสมุ พระสมุ สุเมธี ทิติโก ตุปีเคเขาเนี่ย ตุปีโอมเปิ้นบอกว่า วันที่ 16 นะ ตุ๊ลุงมีแข่งกองโลงเด้อ นี่ เปิ้นถึงผ่าโดยแข่งกองโลง ตอนนั้นคนนักเด้อ กลางคืนก็มีชูเมเกอร์ไอ้โด วันที่ 17 เนี่ยมีซอแจ็คชัยวัฒน์ อ๋อ ตุ๊ลุงได้ไปซอแล้วเนี่ย จื่อเหมือนกันเนี่ย ซอคณะแจ็คชัยวัฒน์นะ แล้วกลางคืนมีย้อนยุคทำกำหนึ่ง โดเรมอน ไม่ใช่ วงเนี่ย เลมอนแบนด์ เลมอนแบนด์นะ ที่วัดทุ่งโป่งเด้อ ปอหลวงคำเขานะ แล้วก็ 19 20 21 ก็มีนาไปปะกันงานแอ่วงานสรงน้ำพระธาตุที่วัดปทุมสารารามสันปูเลยนะ มีซอ มีย้อนยุคเนี่ยหมดอะ ตัวปีหนึ่งฝากประกาศมาเนอะ ไก่มาก็ประกาศย้ำทำกำนะ วันที่ 1 2 3 4 อันนี้ครูบา แล้วก็วันที่ 5 6 ขอเจิญร่วมงานแอ่วงานประเพณีสรงน้ำพระธาตุอนุสาวรีย์ครูบาอุ่นเฮินฮะ แล้วก็ไหว้สาพระธาตุเจดีย์ พระเกศแก้วจุลมณี พระเกศแก้วจุลมณี สลีหริภุญชัยเนอะ ที่วัดป่าหกฟ้าเนอะ วัดป่าหกฟ้า ตำบลหนานบิ อำเภอป่าซางเนอะ เปิ้นก็จะมีมหรสพ มีลำวงลิเกมวย มีหมดอะนะ มัจฉาพาโชค ในเมตตาธรรมหลวงปออาจารย์พระครูสุนทรปัญญารัตน์ เจ้าคณะตำบลหนองโยง เจ้าอาวาสวัดป่าหกฟ้านะฮะ แล้วก็วันที่ 6 มีนาเนอะ เจิญร่วมทำบุญยกจ้อฟ้าหอไตร หรือว่าหอธรรมที่วัดป่าลาน ตำบลสองแคว อำเภอดอยหล่อเนอะ ช่วงตอนบ่ายจะมีเป๊กตุ๊ทั้งสามตุนด้วยกัน พระปลัดวัลลภ ฉันทสีโล เจ้าอาวาสวัดป่าลานฝากประกาศมาเนอะ 6 มีนานะ ตุ๊ลุงก็จะไปอยู่ เปิ้นนิมนต์ได้ไปแตนหลวงพ่อ แล้วงานต่อไป 9 ถึง 13 เนอะ 9 ถึง 13 งานออกเมรุพระราชทานเพลิงศพ ท่านพระครูวรธรรมวิรัตน์นะ หรือว่าท่านพระครูคำมูลนะฮะ ลูกศิษย์ของตุ๊ลุงทองนะ อดีตเจ้าอาวาสวัดโสภณาราม ตำบลดอนแก้ว อำเภอแม่ริม ไปเจิญร่วมทำบุญสังฆทาน 100 ชุดนะ ชุดละ 1,000 บาท โตสังนะ สำหรับยอดมันก็ 2,000 บาท 100 ชุดเหมือนกัน แล้วก็โฮงตานอาหารข้าวน้ำโภชนาหาร ตามเจตนานะ ติดต่อได้ที่ท่านพระอรุณ โชติปัญโญ รักษาการแทนเจ้าอาวาส เบอร์โทรศัพท์ 081 026 1807 นะ 081 026 1801 1807 นะ สุมานะ 1807 นะ เปลี่ยนใหม่ เอางานต่อไปวันที่ 3 4 5 6 มีนาเนอะ งานทำบุญฉลองสมโภช ปอยหลวงกุฏิ แล้วก็เสนาสนะภายในวัดเนอะ ณ ที่วัดป่าไผ่บ่อทอง อำเภอดอยสะเก็ดนะ ในเมตตาบารมีธรรมหลวงปอพระครูพุทธิธรรมรักษ์ แล้วก็ต้านตุปีสมเพชรเขาเนี่ย ปัญญาโน เปิ้นจะมีปอยโลงเนอะ วัดป่าไผ่บ่อทอง ปอยโลงหลายอย่าง วันที่ 5 นี่ก็แห่โคตาน วันที่ 6 ก็ประเวณีธาตุเหมือนกันนะ ที่วัดป่าไผ่บ่อทองนะ งานออกเมรุพระราชทานเพลิงศพแถมท่านหนึ่งนะ ก็ขอเจิญร่วมทำบุญงานพระราชทานเพลิงศพในเมตตาบารมีธรรมหลวงปู่ ท่านพระครูสุนทรพรหมคุณ หลวงปู่ครูบาบุญชุมขันติโกเนอะ อายุเปิ้นได้อยู่ 95 เนาะ 80 85 เนอะ ที่วัดน้ำตกแม่กลางนะโยมเด้อ น้ำตกแม่กลาง เปิ้นก็อดีตเป๋น อดีตนั้นเปิ้นที่ปรึกษาของเจ้าคณะอำเภอจอมทอง อดีตเจ้าวัดวัดน้ำตกแม่กลางเนอะ ในระหว่างวันที่ 23 ถึง 26 มีนาเนอะ 23 ถึง 26 มีนาเนี่ย งานปอยล้อเนอะ ที่วัดน้ำตกแม่กลาง ก็ฮอดแล้วขึ้นบุญดอยอินทนนท์นะ ยอดเจดีย์งามๆ ที่ซ้ายมือนะ อันนั้นแหละคือวัดน้ำตกแม่กลางเนอะ ตุ๊ลุงได้ไปหลายเตื้อ ไปสุมาเปิ้นนั่นน่ะ ไปสุมาคารวะเปิ้นนั่นน่ะนะ ช่วงที่เปิ้นนั้น เปิ้นงดมื้อไปกันที่ไหนแล้ว โควิดน่ะนะ เอาไปน่ะ เปิ้นไม่มาอีหื้อน่ะ เปิ้นว่าหื้อมากันไหน แล้วเปิ้นก็ปันปอนอยู่นะ 16 17 มีนา เรื่องงานประเพณีสรงน้ำพระธาตุอนุสาวรีย์ครูบาจักร อันนี้เอาแล้วเนาะ ประกาศแล้วได้ สลัมไปมันเปิดหลาย มันเขียนไว้หลายตี ปอยโลงหนองเหงือกเนอะ วันที่ 3 4 5 เมษา มีนาเนี่ย เดือนเนี้ยนะ สาระ ปอยโลงหนองเหงือกเนอะ 3 4 5 ว่าเปิ้นจะมีงานปอยโลงที่วัดหนองเหงือก ตำบลแม่แรง อำเภอป่าซางนะฮะ ท่านอนาลัย อนาลโย ฝากประกาศมาตวย แล้วก็งานต่อไปวันที่ 6 มีนา ก็ว่ากุมภา ตุ๊ลุงเขียนผิดอะ ก็งานเดือน 6 ปิ้งเด้อ ที่วัดพุทธามหาชัยนะ เป๋นวัดศูนย์รวมของอำเภอแม่ทา เปิ้นจะไปรวมกันหั้นหมดนะ เปิ้นจะมีประเพณีธาตุเนอะ ประเพณีธาตุประจำปี ประจำอำเภอแม่ทา สรงน้ำพระธาตุตวย สรงน้ำพระเจ้า สรงน้ำพระพุทธามหาชัยตวยนะฮะ ในวันที่ 6 มีนาเนอะ ในเมตตาบารมีธรรมอาจารย์ท่านพระครูพินิจชัยวัฒน์นะ หรือว่าท่านพระอาจารย์ปุ้ย ก็เป๋นเจ้าอาวาสเนาะ ก็ตังปออาจารย์ปอหนานปันเนี่ย อินมาศ อันนี้ก็เปิ้นบอกเป๋นสายตังเฮานะ มีหยังก็โทรมา ครูบาวัดดอยพุทธามหาชัย เป๋นหลานเนาะ เป๋นหลานของปอหนานปันนะ แล้วก็ในเมตตาธรรมอาจารย์พระครูวิรกิจสถาพรนี่เป๋นลูก เป๋นตุ๊ลูก เจ้าตุ๊หลานนี่ตุ๊ลูกนะ เจ้าคณะตำบลเนอะนี่นะ พระครูวิรกิจสถาพรนี่เป๋นเจ้าคณะตำบลทาปลาดุกนะ ทาปลาดุก เปิ้นเป๋นเจ้าวัดวัดทาศพเศร้านะ อันนี้ปอหนานปันฝากประกาศมาในวันที่ 6 มีนาเนอะ วัดพุทธามหาชัย อันนี้ก็เจิญโลมทำบุญปอยโลงวัดต้นผึ้งเนอะ วัดต้นผึ้งนี่เปิ้นปอยโลงหลายอย่างนะ ท่านมหาเปิ้นเอากำเดียวเลย เอาเงินไปหลายล้านนะ ศาลาเก้าห้องโตยปอยโลง ศาลาบาทไม้สักโตย หอฉันโตย ห้องน้ำ แล้วก็กู่อัฐิครูบา แล้วก็กำแพงวัดล้อมรอบวัดโตย ตี้วัดต้นผึ้ง ตำบลหนองล่อง อำเภอเวียงหนองล่องเนอะ ในระหว่างวันที่ 17 18 19 นะ มีนาคมเนอะ กินใหญ่ตันโลงเนอะ พี่น้องศรัทธา ต้นผึ้งนี่ วัดต้นผึ้งนี่เปิ้นมีหลายหมู่เนอะ มีสามสี่หมู่กันนะ ปอกำนันก็มีหั้นนะ ก็ไปกินไปตานกันฮะ ในระหว่างตี้ว่าเนี่ย ตุ๊ลุงก็จะได้ไปในเมตตาธรรมอาจารย์พระมหาธีรพันธ์ธีรกิติ ท่านอาจารย์มหาเบล ปท 9 เจ้าคณะตำบลหนองล่อง เจ้าวัดวัดต้นผึ้งนะ เปิ้นก็ปู๋จาตุ๊ลุงไปกินไปตานเดียวกันนะ ตุ๊ลุงมาช่วยกันเนอะ ก็จะไปอยู่นะ หนองมะจับ อันนี้ก็วันที่ 17 มีนาเนอะ วัดหนองมะจับนี่ตำบลแม่แฝก อำเภอสันทราย เปิ้นจะมีการฉลองเจ้าคณะตำบลเนอะ มีการเจริญพุทธมนต์สืบชะตาหลวงโตย ในวันที่ 17 มีนาเนอะ ท่านพระครูสุจิตเมธวัฒน์ อันนี้ก็คือเป๋นเจ้าคณะตำบลนะ หลวงพ่อเปิ้นก็จะได้ไปอ่านไปตามอันใบนิมนต์เปิ้นนี่นะ ในวันที่ 12 เมษา 12 เมษาก็เป๋นวันกตัญญู ของหลวงปู่ท่านครูบาอินทร์อินโท หรือว่าท่านพระครูวรวุฒิคุณ วันไหว้สาบารมี วันกตัญญู วันคล้ายวันมรณภาพของครูบาเนอะ ณ ที่วัดใหม่หนองหอย ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเชียงใหม่ วันที่ 12 เมษาเนอะ 12 เมษาก็ทุกปีอะนะ เปิ้นเอา 12 เมษาเป๋นหมอกนะ แล้วก็อันนี้นะ ก็วัดสันขยอม สันขยอมก็จะมีวันที่ 7 เนอะ วันที่ 6 ที่ 7 เปิ้นจะมีการยกยอดฉัตร ยกจอฟ้า แล้วก็ปั้นพระเจ้าตันใจ๋ตวยนะ วันที่ 6 นั่นก็ช่วงบ่ายเปิ้นก็ปั้นพระเจ้าตึงวันอะนะ วันค่ำ แล้วก็สมโภชกั๋น สวดมนต์ตั๋นกั๋นเมื่อคืนนะ วันที่ 7 ก็ไขต๋าพระเจ้าเวลา 4 โมงนะ ตี 4 นะ อันนี้วัดสันขยอม พระอธิการแจ้ง สุทธิจิตโต นะ เจ้าอาวาส แล้วก็ป้อกำนันพูนทรัพย์ปัญญา ประธานชมรมกำนันผู้ใหญ่บ้าน แล้วแถมทาน แถมงานหนึ่งเนอะ อันนี้วัดสันเหมิงเนอะ วัดพระอาจารย์เน้นหลักนี่เปิ้นก็ขอเจิญโฮมทำบุญงานประเพณีสรงน้ำพระธาตุเจดีย์พบโชคบุญทวีศรีสันเหมิง แน่ ศรีสันเหมิงมีนะ ก็ในวัดสันเหมิงเนอะ วัดสันเหมิง ตำบลหนองล่อง อำเภอเวียงหนองล่อง ในระหว่างวันที่ 15 เมษา 16 เมษาเนอะ วันพญาวัน แล้วก็วันปากปี คือเปิ้นจะมีวัน ปีนี้เป๋นปีแรก หลังจากที่ยกยอดฉัตร แล้วก็ห่างกั๋นไป 3 ปี ปีนี้เอาใหญ่พ่องเนอะนะ จะมีหลายอย่างตวยนะ วันที่ 15 นี่ก็เป๋นวันเตรียมการเตรียม 14 นี่เป๋นวันเตรียมการเตรียมงานนะฮะ 14 วันเนา วันเสาร์ที่ 15 นี่ก็เวลา 15.39 น. พระสงฆ์ท่านนั้น 29 รูป เจริญพระพุทธมนต์ โอกาสเว้นตาน ถวายไทยธรรมแด่พระสงฆ์ พระสงฆ์อนุโมทนา และวันติ๊ดในเวลา 9 โมงเป๋นต้นไปก็โหวัดโหวา แต่ละตี้แต่ละตางเนาะ ต่างอำเภอก็ดี ก็เปิ้นจะแห่เข้ามาทำบุญตลอดวันเนอะ แล้วก็สรงน้ำตลอดวัน ฉะนั้นก็ขอเจิญเนอะ ไปกิ๋นไปตานไปรวมกั๋น งานนี้ไผจะเป๋นเจ้าภาพ ฮับเจ้าภาพสังฆทานชุดละ 300 ติดต่อตี้ท่านพระอาจารย์เน้นหลักปัญโญนันท์เนอะ วัดสันเหมิงนะ เปิ้นก็จะได้จดลายหมายนามไว้ จดไว้ก่อนก็ได้เนอะ ศรัทธาเนอะ จดไว้ก่อนก็ได้นะ ตัวต้องใจ๊ โอ้โห วัดเปิ้นมี 100 ป๋ายกั๋นนะ โห วัดเปิ้นมีนักเนาะ ศรัทธา ก็ไปกิ๋นไปตานกั๋น ตุ๊ลุงนี่ถามจับตี้ไหนนะ ถ้าหนองเจดีย์ไม้นะ ไปอยู่เนอะ หนองเจดีย์นี่เปิ้นจะมีวันที่ 16 ทุกปี๋นะ เป๋นงานประจ๋ำตุ๊ลุงอะนะ จะได้ก็ลองผ่อกั๋นเนอะ ถ้าพระปลัดศิวนัทเนี่ย เมธีปโชโต ตุ๊ลุงเหมือนเดิมเนอะนะ จ๋ำเป๋นนะ เพราะว่าเป๋นงานประจ๋ำนะ แต่ตุ๊ลุงก็จะไปตานอยู่ในสันเหมิงนะ คันได้ไป 16 กับ 15 ท่านพระมหาสมชาติก็มานะ มาช่วยท่านพระอาจารย์เน้นหลักนะ ตักต่างหลาย คุณแม่จงดีนะ นิมนต์ฉันเพลเจ้า โอ้ แม่จงดี วันที่ 3 กั๋นเนอะ แม่จงดีเชื้อกันทานะ วันที่ 3 นี่เปิ้นจะไปกั๋นเนอะ แต่กะวันที่ 3 นี่เปิ้นจะไปแสดงความเสียใจกับหลวงป้อตวยตี้เกิดอัคคีภัยไฟไหม้วิหารพระเจ้าลายแข่ง ตี้ประพฤติวัตรปฏิบัติธรรมของวันเสาร์ ประจ๋ำวันเสาร์นะ วันที่ 3 เนอะ 6 โมงล้อหมุน ครูบาอาจารย์จะไปหลายอยู่ ปี้น้องตางเมืองฝางก็ไปรวมตั๋วกั๋นเนอะ แม่อายชัยปราการนะ วันที่ 3 เนอะ เฮาไปรวมกั๋น เฮาจะไปหื้อกำลังใจ๋ของหลวงป้อต้านพระครูสุจิตานุรักษ์ ตุ๊ปี้เลินเขานะ ตุ๊ปี้โจ้เขา วันที่ 3 นี่ก็ 6 โมงล้อหมุนนะ ไปถึงเปิ้นก็ประมาณสัก 8 โมง 9 โมงนี่กะเนาะ ไปกิ๋นข้าวตอนปู้นเนาะ ชมรมสกาย 82 ตวยเนอะ คุณตักมาตังหลาย ต้านพระครูสุทัศน์ตวยเนอะ วัดนางเหลียวจากลำปาง จ่าวิชัยคำเจริญเนอะ เนี่ย คุณแม่กันดาศรีเนตร ก็ฟังอยู่นะ คุณแม่ครูเกษณีตวย แม่จิรพันธ์โมป้อ จากเวียงป่าเป้า แล้วก็จากปี้น้องจากโบกก้างสันกำแปง แม่ทองคำ พรหมมินทร์ตวยเนอะ ฟังอยู่ แม่นีก็ฟังอยู่ แม่แดงอำพรจากแดนดอกไม้ก็ฟังอยู่ โยมยุพินหอมมาลาปี้น้อยก็ฟังจากแม่หยวกในเวียงเนาะ แม่ครูทองคำที่วงคำก็ฟังจากเสาหินสีโบบานเนอะ เอา พระอาจารย์นิพนธ์ไหว้สาครับ อันนี้วัดพระธาตุดอยสะเก็ดเนอะ ท่านพระอาจารย์นิพนธ์นะครับ แม่หลวงสุมาลังกาพินนะ จากสี่แยกป่าห่าเนอะ จากป่าห่าตำบลเมืองจี โอ้โห หน้าเนินน่านฟ้าเรดิโอ คุณลุงนิรันดร์ ปันดอนตองนะ เจ้าของสถานีน่านฟ้า เจ้าอธิการวิชา สุจินโนเนอะ ตุ๊ปี้ชาจากป่าตาล วัดป่าตาล เจ้าคณะตำบลโมงน้อยเนาะ ก็ไหว้สานะครับเนอะ อันนี้ก็เปิ้นตักมาตังหลาย เอาละ ศรัทธาญาติโยม ตอนนี้ไปตุ๊ลุงได้เปลี่ยนบรรยากาศแล้วเนอะ นะ วันนี้มาตกมาแตนท่านอาจารย์ธนอัตนะ ผิดอย่างใดก็ขอสุมาอภัยโดย ถ้าจะโทรมาก็โทรมาที่เบอร์ 089 955 6506 นะ โทรกันมาได้ ในวันนี้ก็ศรัทธาญาติโยมก็ฟังกัน เจริญปอน เจ้า ไหว้สาเจ้า อันขอ อันบอกบุญตี้หนองเงือกนะเจ้า พอวันที่ 6 วัน 7 ก็ดอนตองเนาะ ดอนตองเปิ้นก็ให้มีบุญสด เปิ้นตอนเจ้าเปิ้นจะตานฉลอง แล้วก็ตอนเพ็ญเปิ้นจะมาตานดอนตองนะเจ้า มาฆบูชา โอวาทปาฏิโมกข์ ชาวพุทธตึงโลกปฏิบัติกัน คำสอนพุทธะมี 80,000 ขันธ์ ปายแถม 4,000 ย่อ เหลือสามข้อ ละชั่วทำดี หื้อลูกหลานผ่อ จิตใจแถมหนอสดใสเนอเจ้า มีภิกษุสงฆ์หัวนัดมาเฝ้า 1,200 เจ้า ปาย 50 ตน มารวมโตกันบ่ได้นิมนต์ วันจาตุรงค์สันนิบาตเจ้า สามข้อบ่ได้ ญิงจายหนุ่มเฒ่า ละชั่วเนอเจ้า ทำดีเนอนาย ข้อสามนั่นกา ทำจิตผ่องใส นี่แหละหัวใจศาสนาเจ้า คำยองวันละกำ คำว่าเจ็ดขันธ์นะเจ้า ภาษาไทยแปลว่าตรงกันนะเจ้า ไหว้สา มันเจ้า เต็ดกัน แปลว่าตรงกัน เจริญปอน แม่สาเจ้าตุ๊ลุง แม่สาวรักษ์เจ้า โอ้ แม่สาวรักษ์ อันนี้อยู่ เจ้า ฟังตุ๊ลุงอยู่นะเจ้า แม่ชัยปราการเนาะ เจ้า เจ้า โอ้ พระบาทอุดมนะเจ้าตุ๊ลุง เออ ดีเนาะ ชัดเจนดี เจ้า เจ้า ปะกันนะตุ๊ลุง โอ้ เจริญปอน วันที่ เจ้า 3 เจ้า ไหว้สาเจ้า สาธุ ที่แดนดินถิ่นล้านนานี่ก็ไม่ได้ยินน่ะเนาะ โอ้ ไหว้สาเนอะ อาจารย์เน้นหลัก ครับผม กราบไหว้สาหลวงลุงนะครับ เหมือนที่ในธรรมว่าเนาะ กตัญญูกตเวที เป็นความดีของลูกเต้าตังหลาย กิ๋นใหญ่ตานหลวงก็ไปหาเปิ้นเหียกำ มีกิจกรรมประเพณีต่างๆ ตานขันข้าวขันน้ำ เปิ้นอยู่ก็เลี้ยง เหมือนเปิ้นเสี้ยงไปก็ตานขันข้าว ก็เลี้ยงอยู่นั่นน่ะ เลี้ยงกูลเปิ้น ครับผม วันนี้ก็เป๋นก๋ำลังใจ๋เสมอ วันที่ 3 ไปเนาะ ที่ 3 ไปเหรอ ครับ ไปกะ ไปกะ เออ ได้กะ วันที่ 3 เฮาไปปะกับปุ้นเนาะ ครับ ครับผม กราบไหว้สานะครับ สาธุ ครับ แต่คืนแล้วนี่เปิ้นเล่าเรื่องแม่ปากยอยนะ โรโมนเนาะ นะ เรื่องแม่ปากยอยเนาะ เจริญปอน เจ้า กราบไหว้สานะตุ๊ลุง ตื่นขึ้นมาวันนี้ก็ได้ยินเสียงน้ำเสียงธรรมจากตุ๊ลุงเด้อ แม่สุแก้ว สอนศิลาพร ศรีเตี้ย บ้านโฮ่งละปูนเด้อ โอ้ ชัดเจนดีเนาะ ได้ไหว้พระ ได้ไหว้พระฟังธรรมจากตุ๊ลุงชัดเจนดีเด้อเจ้า โอ้ ยินดี โอ้ ติดตามตลอดเด้อตุ๊ลุง กราบไหว้สาเด้อ สาธุ สาธุ แม่สุแก้ว เจ้า ศิลาพร สลิเตเนอะนี่นะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่สีทองนะ เจ้า ฟังอยู่เจ้า หนองบัวเนาะ หนองบัวชัยปราการ ชัดเจนดีนะเจ้าตุ๊ลุง อ๋อ ชัยปราการมาสองสายแล้วเนอะ แม่สวรักษ์แหมเนาะ อนุโมทนาเนอะ เจ้า สาธุ สาธุ 089 955 6506 เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง วันนี้เปิดวิทยุจับตุ๊ลุงเปิดเพลงพอดี อุ้ยสาวคุ้มตะวัน เจ้า 2 โมงครึ่ง ได้ปอนตุ๊ลุงสามรอบมานี่ เออ แต่ก็ได้ปอนสามรอบก็ได้ สามรอบ เออ ฟังตี้อันนั่นน่ะ บุญคุณของป้อของแม่นะ โอ้โห สาวก็ได้ คุณป้อคุณแม่เนาะ ว่าได้เหรอ แต่กะ จะเลี้ยงเหมือนลุงว่าแต่ละตอนน่ะ เลี้ยงละอ่อนน่ะ มันอั้นแต่ เจ้า น้องใส่ให้ตุ๊ลุงเนอะ ขอบคุณอุ้ยสาวคุ้มตะวันเนอะ ฟังม่วน ดีแล้ว ดีแล้ว สาธุ พุกนี่ย้ำเนเด้อเนอะ สะดาเด้อ พุกนี่นะ ตุ๊ลุงจะไปนอนหรือไปนอนหมู่นะ ผอมก้าวในวัดสันโค้งคำเนี่ยนะ คันตุปิการว่า โอ้ ปอหนานะ ลุงครับ อย่างเราฟังได้เนี่ย ปลาสวดปลาห้องเลยนะ ปอหนาประเสริฐเนาะ ทั้งธรรมไทยธรรมยังฟังหมดครับ โอ้ ใจดีครับ มันเป็นชัดเจน อันชัดเจนดีครับ ในเรื่องของกระมวลกัน งั้นก็ฮู้อย่างอันมีสาระประโยชน์ดีเนาะ โอ้ เขาก็ไปพิจารณาไปครับเนาะ อันนั้นกะ ครับ ครับ โอ้ ขอบคุณปอหนานประเสริฐหลายๆ เด้อ ครับ กำลังใจตุ๊ลุงนะครับ ขอตุ๊ลุงดีๆ มีชีวิตอันยืนยาว เป็นลูกพ่อลูกไส้แก่พ่อของต่อไปครับเด้อ โอ้ สวัสดีครับ โอ้ ขอบคุณหนาวเนาะ ปอหนานประเสริฐเนอะ นี่นะ เปิ้นอยู่นาน้อยนาแดงเมืองน่านบ่เนี่ย เป็นตัวแทนพี่น้องเมืองน่าน ปอหลวงอันนั้นน่ะ ปอหนานอันนั้นนี่ โทรมากันแล้วฮะ ปอหนานอันนั้นน่ะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่สายทองเนาะ เจ้า ฟังตุ๊ลุงอยู่เนอะ โอ้ย การ เจ้า แม่สุแก้ว ศิลาพรเข้ามาก่อน กดเจ้าแล้ว เจ้าจังซอนี่ก็มาดำเดียวอ่ะ แม่สายพินน่ะ ดักปิ่งนะ หลายวันแล้วเด้อ แม่สายทอง เดี๋ยวนี้เต็มวันที่อันสิงหาไป 10 กว่าบทแล้วนะ ของแม่ๆ นะเจ้า อ้าว ขออีกหน่อยนะเจ้า คุณแม่อันนะ เปิ้นว่าปะทุมมังบุพพังกับย้อย เจ้าค่ะ กระถ้อยล่ำไรไข่จ๋า พร้อมดอกมะลิกับแม่มาตา ในวันบรรดาแห่งพระแม่เจ้า ได้เวียนมาถึงครบปีครบเข้า 12 สิงหา จบปบ 2565 ท่านที่เคารพ 2566 ท่านที่เคารพ วันเกิดแม่เจ้าเมืองไทย ทุกถิ่นทุกแคว้น แดนใกล้และไกล เปิดฟ้ามันตายจัดกันทั่วหน้า เจ้า ตัวเองกันนะเจ้า โอ้ ยินดี แม่สายทอง ธัญญาแก้ว ห้วยกาญเนาะ ห้วยกาญ 089-955-6506 เจริญปอน ไหว้สาเจ้าตุ๊ลุงแม่ อุ้ยอิน อุ้ยอินมาแล้ว โอ้ย เสียงเหมือนคนขนาดแบบ ต่างคนต่างคนอย่างไรตุ๊ลุง แม่สาบสะเมิง เจ้า เมื่อก่อนติดก่อนน่ะ ได้ยินชัดเจนนะ ว่าได้ยินนะ วันนี้แดนดินถิ่นเปิ้นได้เปิด อันถ้าเกี่ยวกับอินเทอร์เน็ตหรือว่าไฟดับหมู่นะ แดนดินถิ่นล้านนา แม่ก็ฟังไปหาแล้วมันเลยนั่นน่ะ เดี๋ยวนี้ฟังหากะ เจ้า อันดังแล้วกะ ดังแล้วกะ โอ้ ขนาดอะ นะ ยินดีอุ้ยอินเด้อ ไหว้สา ได้ยิน เจ้า พอมันจับใจความได้ก็เป็นดีอ่ะ เนาะ เจริญปอน อีกแล้ว โอ้ หลวงพ่อกฤษ อากาศเย็นใช่ไหม หลวงพ่อกฤษ เย็นตอนเช้าๆ เนี่ย แต่บิณฑบาตแล้ว พุทธอุทยานปางโม่ ฟังอยู่ครับ ครับ ไหว้สาครับ หลวงพ่อกฤษ เอ๊ะ หลวงพ่อมานิต ดักวิทย์ เฮ้ย หลวงพ่อมานิตอะ เจริญปอน กราบไหว้สาครับ ตุ๊ลุง โอ้โห โต้ มึนนะแกเนี่ย ป้อน้อยบุญปันนี่นะ ถ้าว่าครูว่าให้คนใหม่มันโทรพ่องกันเลย ย้างพ่องละกัน ฟังได้ฟังหนึ่งวันละ อ๋อ วันที่ 3 นี่ขึ้นมาก่อนตุ๊ลุงอ่ะ เอาไปด้วยนะ ไปด้วยหลวงพ่อ ไปด้วยพระครูอะ ดีๆ ครับ ไหว้สาเจริญพรเรื่องว่าเรื่องความตุ๊ลุงเลย โอ้ ขอบคุณหลายๆ เนอะ ครับ ครับ ไหว้สาครับ ตุ๊ลุงครับ สาธุ เมื่อเราไปตุ๊ลุง แล้วก็มาวันนี้ก็จับพอเดียว ขอบคุณป้อน้อยนักๆ เนอะ ป้อน้อยไม่คุ้นได้เหมือนมาถึงเมืองฝางอ่ะ เจริญปอน ไหว้สาเจ้า ฟังอยู่นะเจ้า แม่อยู่ไหน แม่อยู่ดอยสะเก็ด ตะลานเจ้า แม่ศรีวิไลเจ้า อ๋อ แม่ศรีวิไลเนาะ ได้ติดตามแต่เจ้าแล้วเจ้า ป่าล้านเนี่ย ไหว้โดยเจ้า ป่าล้านดอยสะเก็ดเนาะ เจ้า เจริญปอนแม่เนอะ อยู่ดีมีสุขเนอะ เจ้า ดีค่ะ เจ้า สาธุ สาธุ โถ่ อาน้ำสาย อ่ะเนาะ เจริญปอน ค่ะ ไหว้สาเจ้า อยู่ตางใดแม่ ปากกะแปงหินเทพเสด็จเจ้า แม่หยัง แม่นวล ปางกะแปงหินเทพเสด็จเจ้า แม่นวลเนาะ กำแพงหิน เทพเสด็จเจ้า เทพเสด็จนี่เนาะ เจ้า ให้ฟังเจ้าแล้วเนาะ เจ้า ฟังแล้วก็บ่ได้โทรบ่ได้ อ๋อ ดีกะ ดีกะ ฟังชัดเจนดีเนาะ ขอบคุณแม่นักๆ เด้อ เจ้า เจ้า โอ้ บุญฮักษา สาธุ สาธุ เอาทำสายเนี่ยสุด โอ้ เวลาปอแล้วก็เจริญปอน ขอเสียงสามเจ้าอยู่ โอ้ ยายพรมาปิดท้ายเนอะ ร้องบัวแดง เจ้า โอ้ หลับดีเถอะ บ้านมาอู่เรื่องหลับนี่ หลับดี เจริญปอน สาเจ้า สุดท้ายเลย อันนี้เนี่ย ที่ไหนแม่ แม่ปลา บ้านท่าหลายสาย แม่ปลากะ เจ้า แม่ปลาท่าหลายสายเนาะ เจ้า อ๋อ ดีกะดี ขอประกาศนั้น หลายสาย วันที่ 18 ที่เจ้า เรามีอันเนี่ย จะตามมัน วัดหยัง วัดหยัง พระธาตุ ตานเทาะเนาะ วัดหยังแม่ เจ้า ฮะ วัดหยัง วัดอันท่าหลายสาย อ๋อ วัดท่าหลายสาย เป็นของอัน เจ้า ตู้ เนี่ยนะ ตู้เสา ตู้เสา วัดท่าหลายสายเนาะ ตุ๊ลุงเสาอะ เป็นอันนะ หยังก็ จบแล้ว จบข่าวแล้ว เจ้า เจ้า ยินดีเนอะ เปิดประกาศหาเด้อ แต่ประกาศเนาะ ตุ๊ลุงหยังก็ ตุ๊ลุงเสาเนาะ เสาเป็นอัน อ้าว ขอบคุณเนอะ ศรัทธาญาติโยม จบเวลาตุ๊ลุงพอดี ขอบคุณกู้เสงกู้สายเนอะ ตี้เปิ้นโทรมานะ โทนสายก็มียายน้อยกาดนัดเนอะ บ้านดอนหลง แม่สวรักษ์ ไชยปราการ สามเณรเอาหลักปัญโญนันท์เนอะ แม่สุขแก้ว ศรีลาพร แม่ศรีทร หนองบัว ไชยปราการ อุ้ยสาวคุ้มตะวัน ปอหนานประเสริฐ นาน้อยนาแดง จังหวัดน่าน แม่สายทอง ธัญญาแก้ว ห้วยกาญ อุ้ยอิน แม่สาบสะเมิง หลวงพ่อกฤษปางโมก ป้าน้อยบุญปั๋น มโนคร เสาหินฝางเด้อ แม่ศรีวิไล ป่าล้าน ดอยสะเก็ด แม่นวล กำแพงหิน เทพเสด็จนะ ยายพร ร้องบัวแดง สันกำแพง เชียงใหม่ แม่ปา บรรทาหลายสาย 18 19 20 เนอ เปิ้นจะถวายตานเทาะ ฉลองเทาะพระธาตุเนอ วัดท่าหลายสาย ตุ๊ลุงเสา ตุ๊ลุงเสาฝากประกาศมาเนาะ เอา ขอบคุณกู้เสงกู้สาย ขอบคุณตางสถานีทุกคืนตวยเนอ วันนี้ผิดพลาดประการใด สุมาอภัยมาตกมาแตนเปิ้น ก็ค่อยปะกันใหม่โอกาสหน้าเนอ อยู่ดีมีสุขเหมือนกันจุคนจุตานเนอ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง